你看無咧，行路啊，隨想來咧，哎，這些玻璃，好邋遢个了。Selamat siang, selamat siang, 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 siang. Kawan. Kawan ngaji去吧。時間排，做pengemis啊，daripada做pengecut ya。哎，做生事吼。做生事咧，年輕人个咧，啊。佢就講，你敢酒鬼無？你敢酒鬼無？啊，sekali人家一下酒鬼咧，佢敢生啊？啊，佢騙你位去哦。啊，佢个係無pengecut啦。係無pengecut咧，大家。啊，sekali人家一下開香咧，酒鬼咧，啊，佢就走你位去啊。佢个係無無？係無pengecut了。佢這裡半年呢，忙不人哦，忙不到哈。啊，講人講到哈哈笑哈。啊，sekali，啊，人家一下酒鬼了，啊，佢就詐真實就是哈。敢無買哦？pengecut啊，這。像个人呢，無pengecut，哎喲。啊，像有番邦人呢，無pengecut啊。𠊎等佢洗，洗个缺失就係麼个啊，kawan？係麼个啊？該係袂變个，缺失咯，已經無咯啦。kalau已經袂缺失个人呢，已經袂一隻隻打電話了。你得講買鹹菜無？哎，買鹹菜無？買鹹菜無吼？啊，你看啦，無搞搞吼，講佢單單啦吼。看，像𠊎當巴拉，走一輪飯，你每個𠊎買都好了呀，𠊎每個點點走去，你得講𠊎買鹹菜無？買鹹菜無？買鹹菜無吼？係啊？啊，對啊。Jadi啊，𠊎毋會啊啦，哎，𠊎毋會講，做責任呀，pengecut啊，恁樣啊。啊，曉講人呢，tapi佢無照鏡啊。每當當曉講人呢，啊，佢無照鏡啊。你分明啊？啊，識多少人pengecut，啊？哎，pengemis缺失掉啊。哦，缺失毋怕，yang penting毋會騙人啊吼。當巴拉缺失毋怕，yang penting毋會騙人啊。啊，像這裡班人騙都騙到到去咯，這個。啊，該真正騙出啊。一張相500千來買啊。啊，若想買个朋友該名頭鐳啊，該大騙出啊。啊，該你心怒啊，就是講毋會大，啊，就是講毋會騙出个人呢。毋會分人家用酒咯，朋友啊。啊，𠊎講這位，啊，像該老伯姆樣啦，已經會騙出來講咩，已經會分人家望橋向酒了。啊，佢做麼个毋敢酒佢單單啊？酒佢單單咯，恁樣咯，𠊎無見面了，𠊎無樣做，啊，做麼个毋敢樣啦，係吧？啊，佢係無數毋得个人啦。該本人，佢係惡時節咧，你敢開香酒無？敢用開香酒無？你落呢？你每世間都呢，哈？你該講講就得。啊，sekali人一下啊啦咧，開香酒咧。我問你兩隻咧，你兩隻人呢，毋敢開香啊？你望本人落个每世間都殺手手哦，係吧？可能你先个當巴拉缺失咧，itu恁biasa咧。應該缺失正經會下下打電話，打電話咧，一隻個隻那問愛買个鹹菜無，愛買个鹹菜無咧。你分明啊？可能𠊎缺失到咧，𠊎毋會講，曉幫一咯，拿到人个相个去賺500千咯。啊，賺500千賺到手，買个朋友个名聲咧，啊，買个朋友名聲咧，來做大名咧。啊，買个朋友个名聲來做大名啊。啊。啊，朋友啊，像這樣人呢，本日頭晒老人呢，佢都毋知道你啊。但大阿公，𠊎係看到若姑會食藥食毋夠咯，若姑啦。啊。你估咧，你估33幾了。你大估啊？啊，等到講欸。啊？啊，做細人其實tapi佢每晡个打電話分人問人買鹹菜無？係無家己買到都袂發壓了啦。啊，可以了。佢講，喊人照顧哦。啊？到尾佢敢出來照啊？還講佢出來照啊，自家買佢強，你敢照顧無啊？你敢照顧無啊？你啊，你乜照顧咯，在香港个咯。你無樣做。啊？你無見過兩條个，加一隻兩條來講啊，過來較上你500千來講呀。啊？啊，你無看，因為等下，你無樣做咧，你嚟哪裡無樣做咧？啊，你無巴扎咧，佢出門出分車廠，係你又恁樣做來講啊咧？你分車廠，你都毋敢照啊？你都毋alasan，alasan个tampalak哩落了，這个人啊，都比你的啦，你都毋敢照，家鄉个照啊，照啊，照出來，你做出來，用生死用，你都毋敢照啊，啊？人家想你幾千百千啊，𠊎 tampalak面个想呢。你千百千啊，你都毋敢照樣啦。啊，啊，自家當下keburukan呢，jadi啊，無講人了啊，無講人缺失了咧。啊，係𠊎缺失是kawan，𠊎是無下下走你兜哦。啊，問你隻該隻哦，問愛鹹菜鹹菜無？啊，啊，問幾下，問到下，叫佢問个幾下去。啊，該係缺失，毋係缺失哪，kawan。啊？無所以啊，朋友講，無細人缺失啊。係因為，佢係因為缺失，係因為，咪台灣恁樣啊打了去哦。啊，問愛買鹹菜無？啊，香港恁樣个打掉去哦，啊，係吧？啊，係毋係講缺失个事啊？已經毋係缺失，毋係台灣香港恁樣去打掉去咯。啊，問老婆啊，毋叫問家己婆啊。啊，毋係你兜咧，無奈何咧。啊，攞佢老人家背包咧。那所以機會也毋使出來缺失啦，kawan。啊，所以奇怪，佢敢使出來人家缺失啦，佢無拿起照鏡啊，無拿ukur啦，啊，拿ukur啦佢啊，無使人缺失啊，啊，無使人缺失啊，到麼个，只拿个ukur啦佢啊，老人會缺失咧，會甲要台灣恁樣咧。哎喲啊，可能你講話咧，你喊人照顧照顧，到尾你會無照顧的啦。到尾你會無照，啊，其他鄉个照顧咯哈。哦，𠊎無樣做哦，𠊎無那个上你500千啊，啊，𠊎無見人个上來買500千啊，你會毋敢照啊？你會毋敢照，上來倒去照咯，其他鄉个照咯，啊？著無啦？係無做事情啊？啊，到其他鄉个照咯，kawan。啊，像个恁樣望看啊，乜分佢啥望不到，望不講佢落个路，會世間堵了啊，係吧？像个羅海平啊，你這班人啊，啊，像个羅麗娜了了咧，啊，你看啊，毋係恁樣騙位哪，用牙拿來牙罵去咧。講人哈，小朋友tampalak一下講到變變跳，又衝了呢，賺錢了，一下都賺了講，所以當初無講人哦。當初你麗娜了了，無講人啊。啊，你麗娜了了，當初之前呢，去無講人啊。講人啊，小朋友講到變變跳。啊，上人个來講人打理人是非，哇，第一名啊。啊，心肝擺有天。啊，心肝擺有天呢，恁樣事情敢做出來啊？人總係一種想呢，一種想恁樣會討你啊，kawan，討你男人，分人立等褲啊！啊，啊，恁樣鐳人來賺啊！真真無打喇嘛个，真真無打喇嘛个，到那小巴買个朋友个名啊，講个朋友个頭啊，頭500千。啊，所以呢，我罵你，無騙你。教你，所以哦，真真个你做還會包死个。啊。再過啊，你講啊，啊，你講是喏，係那頭那分佢，啊，那就，講你無用个東西个，搞啊。你分明啊？啊，無用个東西咧。再過啦，𠊎做个朋友个當少年啊，搞啊。從你都講你做了未？你四班下咧，佢包你啥名啊？啊？你恁好忙你後背做樣事情啊？像該樣个事毋知吧，把到人好啊。你使喊該兜啥，無講啊了，無講啊人手咯，後背咧，還喊我啊，你幫喊你兜話毋會台灣香港啊，無講啊人手咯，啊，像該做生意樣勢咧，你兜台灣香港啊，毋會啊，啊。100千無都無分淡薄啦。你看該樣人咯，把你分佢，分佢你拿了个kawan。你到香港、台灣也毋會啦，kawan啦，朋友啦。搞到以前我分你拿了，分你拿了，你拿了是恁好个人咯，因為啲恁樣佢無事了咯，恁樣佢無事了咯呐，正會講出你奇怪吼。像你講啊，講你奇怪咧，用你樣勢你搏廟下弄分啊。該是為你搏廟下弄分咯呐，你聽識个背頭啊。啊。Kawan無見啊戶口咧，這個意思咧，kawan你知啊个戶口啊。啊，用哪个？啊，啊，佢講佢每弄鐳10年了，該現代佢講明得大大隻啊，啊，該現代佢講明得大大隻了啊，啊，來騙人你少古啊打，你寄來樣，啊，幾百千分你買古啊打，是吧？知無啦？該現代呢，佢弄鐳10年了嘛，啊，kawan。啊，像啊，老伯咩，啊，年老人咧，毋知老咧，佢就小六啊，啊，毋知老咧，个老伯咩咧，年老人咧，啊，佢就小六嘛，那佢每年，佢每年去，𠊎阿叔个，佢為阿叔，𠊎阿叔都恁多。啊，佢為阿叔恁多，做麼啦？𠊎做麼个，無做麼个，有做頭路，無做頭路，啊，當時。佢為阿叔都恁多，你知得老伯咩？你買啥？對啊，朋友啊，啊，係每年咯，𠊎年都打理𠊎啊。買啥啦，我呢？你爸爸三年咯，𠊎無事為你食不對來邊，來邊來講啊，淡薄啦吼。啊，騙出咯，其實兩個小人人，𠊎人毋到人，咪講你奇怪啦。無理咧。你單儕無騙我咧，騙來咧，啊，你就上來別不對騙我咧。啊，無人吹過咧，買个木接了，啊，該位買下木接先，有人解教官喊出來啊，教官，啊，教官八格完啊，啊，你還要買賣哦？啊，你又講麼个話哦？啊，經未結識先，未一家國家咯，香港个，一家國家啦，天霸打你台灣咯，打你哦。啊？係未結識咧，你咧未一家國家啦，一家國家啦，台灣打你。無嫌人結識啊！你曉得啊？啊，這就話無面个人，無面个人，佢比感情人就貴呐，啊，該你望到就貴哇，啊，這個，佢係仰樣，𠊎交分你處理，係𠊎恁呢講，愛仰做咧？你廟下龍啦，你哪了咧？佢幫過𠊎咧，落𠊎个妹世間肚咧，實超超咧，好哩。𠊎咧，做人無好勢个，仰般咧？啊，意思咧，做人咧，分車撞係麼个麼个間。啊，係無啦？啊，就自家順間，老妹你哪了个，廟下龍南橋。你敢親眼講，外片了，係佢，啊？係無啦？你袂敢走啊？老妹你袂敢走啊？在我暗淡你也會啊？啊？係無啦？你無做，哦，𠊎去向丟鬼咯，你去向丟鬼去拜哦，啊，你死哦，無selamat哦，你麼个，幫不你了，啊？像你恁老人呢，做事情呢，他們毋敢親人啊，恁樣啊，係講佢真正係好人呢，𠊎都會去向丟鬼咯，𠊎幫不都幫不到來啊，拗都拗贏來啊，像你這班人呢，啊，你來騙了呢，幫殺都幫殺到來啊。啊，幫殺都幫殺到來啊！啊，真正騙騙到來去的咧，真正騙咧騙到來去的。買人个相來討食，啊，買人个相來討食咧，騙都騙到來去的，假中風都假到來去的人啊！啊，啊，假中風啦，都假到來去的人啊！莫講人結實啊！啊！來，你來表演啦，來，來。啊？你做人會笑你嗎？愛講人話，講好食話，啊，毋對人真个毋對啦。𠊎Tampalak歇食呀，毋會像人人人个老公啊。啊？𠊎Tampalak歇食呀，毋會人像人人人个老公啊。對啊。你笑對無啦？過來聽你啊啦，聽你啊你哪了咧？你無做事情去倒放，吂去徛向丟人咯。𠊎無仰做，𠊎無仰做，會理解解吼。當埋應該徛向丟啊。該本當初之前个人當人，你敢徛向丟鬼無呀？你理解解吼。啊，佢人當話，佢人當恁樣講話。啊，人當个話，徛向丟鬼話。佢講啊，做啥幫不佢話？仰般會幫不佢？該把大你講个會講，講佢落个老妹婿，落个老妹个見肚，个妹婿見肚。啊，佢哋抽出本事歸真看。啊，來本來講，你个廟下龍講。啊，佢乜去香港徛向丟鬼啊？Kalau係佢無仰做來講講。Kalau係你無仰做啊，到你幫不恁樣幫來講講。你做麼毋敢徛向丟鬼？把你屬於kan係你幫不佢咯。著無啦？呀，一丟啊，等下个消息了，馬上你本來點點暫地。Kawan，那是無？壞心出呢。無佮佢交關到哩哩該該咧，啊，佢弄哩該招數來咧，過來咧，無想到有慘哦咧。往擺𠊎知佢會知佢擺心出，從來𠊎會知佢擺心出咧。𠊎有得知佢了咧，按怎，等佢兜儕仔先佮佢了先咧。結局咧，你兜阿姊緊佮緊毋像。呀，啊，緊佮緊毋像咧，出門了咧。啊，出門了，毋得了咧，啊，正擺拗啊，正擺拗開啊。呀，你係，佢講你幾多擺个話，你到臺灣阿妹，香港阿妹咧，像个淡巴拉人，無拿出來个100千，無分佢用吧，這分佢你拿了用啊。你都記得啊，你都分佢用个鐳啊。啊，就希望你兜儕曉聽識𠊎个話啊。像你个你做垃圾个，垃圾心肝呢，你做垃圾心肝都把分人看出了啊。啊，你个垃圾心肝呢，你來哪了了，分人看穿了。哦，名聲講你歇到恁久，你也生歇到人，tapi心肝土个定歇，把時間往擺你有得白打了。啊，你有得白打了咧，喊阿尼幫無共𠊎近，無共𠊎聊，啊，該穿死背，你穿死背，為了你个工作，為了你个鹹菜，你招人，該招人呢，tapi你講白人啊，啊，該毋係歇死你買，啊，現在還个臺灣，該你買你兩年咯。啊？做麼呢？係無佮你買都講佢拜拜。啊？都講佢拜拜。阿媽阿弟，阿媽弟年到來兩時，哪都出來凶了。啊？從來你會毋敢親人了呢，毋敢來照顧，𠊎無樣講了呢。你會毋敢樣呢？啊？啊，做人呢，啊，做到有理來，無做到無理个。啊？無做到無理个，搞啊。啊？做麼啦？佢講較後生个咧，該比佢單儕講个話啊。你阿爸啦講啊，樣啊，啊，阿爸姐講，講後生个，較後生个啊，到尾啊，教人類个樣。呀，係無啦？講你最死樣啊，啊？該你單儕kan，佢做佢樣个，講𠊎當時，你無講𠊎，𠊎毋會說轉來啦。Termasuk你念到𠊎嘛。Termasuk你念到𠊎咧，sampai你苦cemburu啊。啊？Termasuk你念到𠊎嘛？你還差不多像老人，老人樣嘿。慢哦。當初你無念你𠊎啊。Kalau你無念𠊎，𠊎無出來咯。你先念自靠過𠊎咯。念過𠊎人。呀，10個年前下，你無念過𠊎。你恁猛忘記哦。你毋照顧無哪了啊？啊？你從來你敢照顧kan？從來你敢開樣照顧無呢？啊，就毋敢了啊。呀，緊敢照顧，緊敢開樣照顧。啊？人家這生生你啊，你哪裡？你麼儕？你麼儕人啊，kawan？啊？你來哪裡麼儕？𠊎立，立分你最死啊！𠊎無，𠊎立，𠊎下擺用啊，歪歪。啊？𠊎明天武裝，你講，哎呀，啊，𠊎 Tampalak no，你會阿知咯。啊，kalau你好講咧，生死咧，𠊎乜有个好講你。到尾阿菜你老公，你會搶啊？啊？阿菜你老公咧，你都會搶啊？Itu aja。你有打電話，這兩个話，你可以講阿菜咯。阿菜你老公都買你搶。啊？你自己有老婆，你都買夾了啦。夾夾哦，毋好咧，到你穿該穿咯，打電話一樣講了，去台灣來講也苦了。啊，有兩班兩班了。Kalau你無講出來，你這班未來出來過，你這開當初之前你無同𠊎講咧，你未來出來啊？係吧？係啊，你自己你老公个，後面你搶啊？你也別爭哦，爭行哦，對啊。你可以講𠊎个家庭，𠊎毋可以講你个家庭，毋當時六七八九十个，係吧？下這家，聽眾聽真真，馬上个下菜有你个老公跟你搶，啊，會啦，一張啊，會啦。把他人家吵亂个，會吵落來。人講呢。啊？垃圾人吵亂个啦，無吵落來啦吼。啊，做人呢，搞將來，可能你廟下龍都一樣个。你兩儕兩姊妹呢，專靠人人老公个，無分人認。啊，你廟下龍好無？啊？該台灣阿妹，該苦啊，該乜分你落三招哦。該求你廟下龍呢？啊？你講𠊎兜儕毋知道理，𠊎兜儕知道理，你像你廟下龍毋知道理啊？像你廟下龍个該幾擺咧，敢會Facebook肚个咧？會做面个人啊，像你廟下龍哦，你幾擺面？啊，廟下龍你完全个幾擺面啊，變成你个Facebook，你直接你面咧，係弄个幾擺做啊，做你面啊，弄你廟下龍幾擺不出來做你面啊。像你廟下龍都真正幾擺面，該个有八个幾擺咧，來Facebook肚會不咧，啊，不出去都還無幾擺面啊，這個。啊，像𠊎兜儕知道理，像你廟下龍面騙分哦，這个幾擺拿出來不啦？有沒有？啊？啊？你上麥講，你哪裡會把人當丟丟，看到會驚死，會講人話，會看到會驚死。你真丟丟，會看到會驚死。啊，買朋友个名聲，頭上都500千，吂知你單儕暗去，你都免敢注意哩啦，還該無識200千呢。𠊎死狗家狗大母啊，敢注我只，樣去，啊？你都免敢注，有無啦？啊，你講都係用講个酒啊，該用講白講个酒啊，呀，娘娘个酒啊。啊，新母娘娘、水母娘娘个酒啊，啊，你會敢酒？愛你酒咯，啊？哎呀，該乜起來用酒了，敗了，啊？你都忘不，你忘不到無事啦，你來片了啊，忘不到無事啦，講佢落个妹婿見到了，佢抽抽了，搞个妹婿睡了。啊？就个，你都用做生事了，𠊎無分你。一惡還有得拿無分你。一惡咧，還有得亡物人个咧。啊，亡物人呢，你該一惡咧，還有得啊。佢會毋甘心啊，搞到佢無經歷500千來講咧，上來咧。佢會毋甘心，過來个兩條个生事佢講佢敢講，講佢無食，無食敢過來个上來啊，500千呢。係佢無做事情，自己都去走路吼，明白無？啊咧，過來个人有啥講啊？係講做出來吵人呢，暗間都聽人啊，毋是警察來捉啊。Tapi咧，毋係甲判个人，係甲判个面對。我手機个第一个人安排。我手機个當巴拉啦，我第一个人安排啦，今日个相呢，愛辦理啊。第二呢，第二在後背咧，六塊空頭咧，六塊空頭咧。當初𠊎有第二啊，喊佢兜三毛講𠊎做下。啊，因為當初𠊎都知了啊，𠊎早早聽你了。啊，你哪了咧？𠊎早早聽你了啊，講啊嘛，我食你買恁多了，你該該吼。啊，無拿來相信了。哎呀，全部相信你，你哪了啊？幾下多時就該又借兩條哦，吼，又講上你一條了啊，恁好做生事个，kawan。幾下上加一條啊，kawan，無做啊，kawan，你Facebook度啊。啊，較針對天霸大去香港台灣哦，會買鹹菜無？會買鹹菜無？啊？問問錢哦，講你會缺食無？你咪一隻國隻問佢兜儕買鹹菜無，該會缺食無呢？係𠊎當巴拉問人買網粉啦，是有錄無？巴結無都缺食吼。做甲哦，啊，特別个袂像你樣問一下先下，先六下哈。啊？因為像問到四五六下，三四下問三四下，係啊。佢講𠊎買板子衫褲了無？啊，問佢百下，做板子衫褲了無？你還來弄板子來討食个呢？你曉得無？這啊，佢會咬人啦，前來啊，會咬人啦。出去。啊，自家咧做人呢，這地方。做人呢，這地方。無講你單儕會，像佢著手，搞阮佢徛向救人咯。一對手咧，佢徛向救人咯。啊，你都毋會救人單儕，還毋係嫁出人个老公了啊？啊，你都毋應該救佢，幹咩啊？當巴拉巴扎的，啊，你當巴拉，該邊人講還無好事。啊，無好事，你知該，啊，無selamat bangun你，啊。該人道理毋見講个bangun你。你會來，你會來本來啊，講來講去，你兩儕都做合作正个咯。你家家花姐合作正个，剛剛問你買，你講毋係咧。Langsung講咧講價咧，你多做咧合作證人，多少合作證人打電話，恁啊，啊？你做做人多少合作證个了啊？你本點知？佢相信你人了，不做你死忒了啊？啊？就愛講啊，買麼个無？係無？啊？送分班弟，啊？兩老妹好啊？有你个个咧，著啊？該都很大很多。該很大很呢，都你招呼啊，你招呼了，你招呼了。就你無做，你行條路都你會死了啊，kawan。自家走下在香港、台灣來講呢，走一下兩下都毋會走吼，係吧？啊，你毋會走啊你？啊，走人家家己買啊，kawan。你講毋係乞食，哎，真个乞食，但係無你講人騙出來，無你騙出來咧。講人無你騙出來咧，啊，你是單儕想一下，佢相機出來，討你500千个咧。講討你500千个咧，tapi你朋友無用做啊？你講你朋友討500千，該無你騙出無呢？啊，人只想个鐳咧，你賣你朋友个，從賣你朋友个名聲討500千。啊？啊？人自家想鐳咧講咧，你從賣你个朋友个名聲咧，討500千，到尾咧你毋敢拿酒鬼。酒去咯，像个恁呢講，恁香港个酒啊，啊，你無樣做，啊，當家你个朋友有哪？啊，恁呢講都分無家常時啊，當啊當巴拉哦。你到尾毋敢啊？你將相機器咧做頭鐳。啊，係你無樣做啊，會記上頭鐳啊。買人能上500千呢。𠊎當巴拉，佮你講都識當分無家常時，啊，千萬八𠊎兩儕吼。係講你有恁樣做，你乜知了吼，就惡你乜單儕擔了，愛中風愛白嘴啊。愛電腦kanker otak啊，電腦saraf otak，係嘛，該个惹生事哦，天會講愛安排分你買病啊，啊？係吧？該講衰話啊，滴滴滴滴，你先來講講幾擺話啊？你還敢會在𠊎面前講？你先來講做video，你毋會講啊，在你還敢會在𠊎面前講啊？你毋會在𠊎面前講啊？啊？你還敢會在𠊎面前講？講𠊎開佢个頭銜，你還在𠊎面前講啊？無你下呢，你都係會單儕edit，單儕做落去。啊？是那講，你个電子啊，莫做恁多啊！你个大話你毋愛講啊！啊？啊？日日咧，你講咧，是那講啲咧，你个電子啊，到你肚裡咧，笑會你恁多啊？啊？啊？你看人就看就，人一看就看就个細寶子，這細小姊妹會可能分人嚇到。毋知路線个呢，會可能分人嚇。呢，細細小姊妹放落咧，該會分人嚇到。啊。寫死都毋妥當个行啊！好啦，𠊎會講保證你買啥人，你都你大陸人个妹子，你準同妹出去搣人个買。你慢好來啊，kawan！𠊎毋講啊，你有啥地，𠊎來本來大聲啊！你將軍个妹，將軍个啦，人家个妹啦，salah，今日salah。啊，無Tampalak日日因為，呀，這毋係講𠊎切，你是若講這毋需要做了video啊，你當年做了毋需要edit啊，edit𠊎想開个妹仔了，寫个藥大了了，你毋需要啊。啊，無𠊎Tampalak日日因為了。𠊎日日因為你，哦，樣過咩好了吼，啊，佢毋出得去，啊，𠊎話過咩出得去咯，啊，別人你講𠊎咩欺人來咯，啊，係你咩分人比拉來講，你啊，無langsung聽人个komentar啊，嘛無假个，係樣啊？啊？啊？𠊎會講保證你買啥細貨，買啥細貨个。啊？𠊎無保證你買啥細貨，你買將軍个細貨，你買總統个細貨，salah，今日salah。你係將軍个細貨，个時間講，你看雖然啊，到龍差場人，毋會salah，啊，初場啊，都拿死人，你無到家分你場啊。看會salah無？啊，啊，你个手機無講弄會去人个kawan，係毋會salah，都拿死人，你無到家分你場。啊，無咧，自家做有面對做有面呢。做有面對做有面，你這都過敢拍啥？就講是拿空了啦，啊，當然就練了啦。係電腦个人，做做啊，要再用一滴頭去無？啊？係吧？係電腦个你班人用了。本來恬恬呀，要再用數數啊，數牙嘴牙嘴啊，還都自家人，都搞自家人，仲有兜人呢，都過敢拍啥，過有鐳上跌咯，用兵少，用軍少，用律師了咧，都拍啥人，然後當你都練了咧，無用个人，當你都練咧，係毋係往擺世界哦？啊，往擺世界恁多人讀無書个咧，可能毋知路線咧，啊，你都往人間个咧，你都欺負人間个，弄威脅人咧，搣人了咧，打律師打律官个，啊，毋係往擺人了咧，讀無書个咧，毋知路線个咧，啊，該係會分人鐳夾忒个。啊，是哪講呢？會分人鐳鐳捽到捽忒咯。啊？你咧，editan个video，你是，𠊎開个妹仔番婆人用世界腳大了啊？啊？Mencium kaki啦，pak kakinya了嘛？你慢好來啊？到你就連你个boss，你那分𠊎笑人啊，今妹仔看到啊，人單儕笑笑，會下你嘛，makanya，在這Facebook肚這妹啊，毋好拿來聽，你兜坐到這嘛無隻人啊。啊？你兜坐到嘛無隻人啊。對啊。像你扮無理人个咧，樣般定佢係無理啊，佢毋知啦。呀？像你啦，你都買敢去照顧，kalau你無樣做，生死咧，無食咧，該想到一條咧。到咧想到一條咧，你毋敢去照顧，轉下小班，你買你朋友个名聲啊。啊，biasa kan你寄貨个咧，你朋友咧个名聲，寄鹹菜啊。啊？你毋敢去照啊？係𠊎Tampalak歇息啊，係你歇息啊？啊，𠊎歇息到時，𠊎會時間夠用，馬上啊，那打電話，買粉無，買這買該無，tapi你歇息到時恁出面啊。𠊎打電話670啊，無人來買無。你哪了咧？我連你到香港、台灣啊，這記得咯。Jadi佢無理咧，你分佢話，無佢分𠊎啊。這個意思，這個意話是樣了。啊。啊，佢夾恁樣个話啊，無佢𠊎戶口，意思佢有戶口了啊。啊。同埋人敢親人啦，人敢照顧啦，𠊎你哪了有像人老公𠊎死全家無了呢？啊，你毋敢照顧？照顧啦。啊，𠊎重複你，你也親像个人，你毋認人老公，毋像人老公，啊？人講後講恁呢，網絡人个見度。啊，錄音會寫見度。係麼个麼个。但係人敢講就會，恁呢網絡就離了啊。啊，係你無salah，哦，坐坐个後日佢敢去，恁做來照顧啊，恁做來罷工个啊，係嘛？啊，係佢無salah，係你哪了無salah咧，佢敢去恁做來罷工个照啊，照恁呢網照𠊎多少？你佢係salah了，敢恁呢網照出來哇？你kalau你8000呢，你條咧，你上來咧，你無討咧，你無講咧。啊，你朋友名討咧，恁呢網咧，巴薩咧，恁呢網死叫家母啊。恁樣，啊，講毋到你人啱啊。係你哩哪了有恁樣做啊？你單儕處理哪好，上天會安排你。啊，Tuhan yang tahu，你biasa講个，咩啦？無細人歇息，啊，歇息歇息，你單儕還過像歇息咯。啊，鹹菜擺到擺到人家買啊，啊，買半地名啊，paket無，著衫褲無，啊，兩，啊，多囉囉囉，啊，走錢啊，還走啊，半地走去水啊，該假半地啊。該假人愛50條衫褲來著啊，kawan，講𠊎無落無。50衫無爽。該係啊，三面，該三面真是啦，50衫人都無爽啊。啊？去出街無幾儕人啊。50衫人無爽，kawan。啊，你樣結束啊。你分𠊎Tampalak講，轉面毋著哦。Kawan你買panti衫褲大个3萬，serba 35，愛買加上就用布啊。你買褲買衫來講，愛長裙來講哈。呀，你買長裙長袖衫來講，洗毛衫褲來講啊，邊个啦大个，呀，serba 35 ribu啊。係嘛？你都買毋敢見人啊？每日單儕乞食呀，會使𠊎Tampalak乞食啊，你哪了？鹹菜葉，啊？你都毋會講𠊎買鹹菜無？𠊎啊，愛買个無？啊，問了幾百下，還過乞食咯。自家會問老人家一下咯，好知自從了啊，兩下好知了，佢毋會講自家買吼。啊，過來佢都毋會講你買有个一下嘛，毋好壓人，kawan，毋好壓人啊，吼。啊，毋好講壓人个啊。到尾你別毋敢去酒鬼呢啲啦，講到，你係講，跟阿尼邦講，阿尼邦沙拉來講啦，你敢去酒鬼無？你敢去酒鬼無？到尾你今下你去哪裡買酒？自己借兩條，人講無。啊，無借。過來較上你一條啊，你別毋敢去酒啊。係𠊎騙出來，你騙出𠊎毋知啊。啊，這個騙出个，係Tampalak騙出來，你哪裡騙出𠊎毋知啊。較上你个一條啊，從買人个上呢，買人个上呢，轉下手來个騙出个頭啊。啊，你都毋敢去酒。啊，𠊎食到你條，你𠊎面嘴啊，面長面肚啊。你別毋敢去酒啊？係無用，係自家無用做事，佢無用做事，你都儕敢去向酒鬼無？敢去向酒鬼無？啊？像𠊎這部分人，你來騙了啦？啊？你來騙了啦？像𠊎樣人呢，還有，啊，你望這樣酒來騙你，還有中風啊！你去無路邊呢，還有中隔呢，半路个呢，半帶跌呢，呀，你手歇个筋路呢，會加固个啦，會加固會無行啊，半路死半下呢。佢看你中隔呢，來騙呢，你樣人呢，望不人呢，望不到安無你就。還有事啦，有人來騙。𠊎講你這，Tampalak講你這還有事啊？啊？像你這樣廟下龍了呢，你土土結結呢，你班人有事。啊？本事細人啊，你敢敢人你酒鬼？哎呀，你去哪裡？你係去哪裡？你恁親像人去哪裡了？你敢酒鬼無啊？你無搶人老公啊？你敢酒鬼無？你該愛來自人呀，該人老公啊，你敢酒鬼無？Kalau咩啊？你敢該本人問你，𠊎，𠊎未聽你講。啊，你敢酒鬼無？你無拆人个家庭上，你敢酒鬼無？看𠊎乞食个，你乞食；看𠊎討毋到你食个，你討毋到你食。係𠊎討毋到你食呀，𠊎你四川高中哦，阿妹阿姐，台灣个呢，全部𠊎招手。一家國家𠊎問。啊，天霸一隻打過隻。差毋多買panti个名嘛，買panti asuhan个名嘛。啊，做kostum macam了嘛。無半打一打咩好，jadi。無一打兩打咩好。有賺咩賺價值來，kawan。你班人做頭路先呀。這都好人啊呢，毋會講壞人呢。自家都講壞人都乞食。你哪裡？你哪裡？啊？毋會講人哈笑。呀？自家个花姐生死你打理人唱咪雞排？你講麼个？𠊎个你時間啊？你忒溫多打理吧，你也弄𠊎咯。呀，話你也弄𠊎咯。你打理人唱啊？𠊎个花姐相吵相拗，你也打理；个沒有啊，龍相吵相拗，你也打理。𠊎會罵啊，這你也打理，你𠊎老婆啊，你也弄𠊎啊？啊？會salah kawan。係毋係你哩那榴蓮無人愛呢，你會打理人唱啊？𠊎食飯你打理，有食無食你打理啊？啊，𠊎屙屎个兩下你打理，𠊎淡白啦，時間都不在你打理無呢？哪裡哦？Makanya無成個人，成個人啊，淡白啦，平平跳，要重樣賺錢啊！就毋會分人講咧，當初咧都無講人嘛。袁道林，袁道林，𠊎交分上天處理咧，袁道林，袁道林，夠了啦，壞人。夠了啊，你做事情你夠了啊，夠啊。你當想哦，你來想啊想啊來去，𠊎面啊想啊來去，本啊，你望咧，賺鐳賺一條啊，落辛苦。有salah marah yang做事情啊。做那時話，人家朋友家，無，𠊎分佢殺包死哦，樣啊。哎，𠊎分佢殺包，也還好講樣。呀。𠊎無樣做事情啊，哎，無salah marah。啊。Berarti你啦，了了。恁曉去做事情。係个恁呢，往尾裝備咧，一簡單殺起，心單殺就單殺在香港个，香就貴啊，kawan。搞了你裝上去咧，一條个咧。係恁呢，往尾天个位咧，恁呢，往間就徛香就貴，哎，單殺，啊，講無切台啊，啊。切幾隻尊啊。係，你有權利做鐳，講這上鐳。或者你哩那了个廟下弄咧，我係跟你咩接上了咯。啊！𠊎毋會丟你，𠊎毋會丟你細婆啦，毋會丟切子切孫啦。你咩上平台，你咩單殺啲哦，好大點哦。你不分啥事啊，總啊哈。啊！我所以做人kawan，毋好日啊去搭香港、台灣啊，等無分𠊎鐳，都udah fakta嘛，佢開始udah弄過了，你講在，udah弄過𠊎了啦。Udah弄過你啊，哎，無了啊，雙方，自家兩儕相對戰，哎，udah知了嘛。啊，𠊎udah知了，𠊎cuma diam-diam。那，別破賣，免賣生意哦。啊，啥？免賣生意。你想Tampalak組合無相干，kawan。你想Tampalak組合了，你想你兜香港、台灣組合了，佢兜晒鐳。佢加上買一下，𠊎敢拉人你兜阿妹阿姊啊，知了，比𠊎過大吼。啊，佢兜晒个鐳，tapi你哩那了毋對啊。你當咪穿哦，穿到啊，佢兜晒無講𠊎恁近。Tampalak恁會賭繳兜佢打理了啊，當賭繳你打理啊，𠊎會賭繳佢打理，就賭繳你用个。啊？𠊎恁會賭繳啊，就無拿來相信啊。𠊎賭繳會佢打理了啊，係啦呐。你會係啦無呐？𠊎當賭賭繳佢會打理了啊，要賭繳你用啊。啊？你會係啦無呐？佢哩弄鬼人，該弄鬼人無拿相信了。𠊎賭繳𠊎生死。哈，𠊎無賭鐳，無賭若鐳啊，毋會賭來騙來鐳咧。一張張相哦，騙落來哦，騙來來，該又打真死啊，寫真死啊。一張相寄去啊，寄去香港咧，搣500一條咧，騙落來哦，買个朋友个名聲又寫真死啊。搣寫來搏啥無都搣面頭啊。啊，你買你想買騙个買啥無搏也敢，曉無？呀，你買狗冰啊，狗冰啊，狗馬飛个狗冰啊，咁講講冰吼。𠊎raja gadai-gadai nga kai. 𠊎kan無喊佢兜儕撿。出無啦，你Gunawan。除非佢兜儕，同𠊎撿出來啊，是吧？該本日佢先人賺啊嘛，喊𠊎咧modus咧，modus玉妹姐咧，加二幫姐咧，意思咧，送恁樣个辦法咧，送幾大夾啊，來騙玉妹鐳，加二幫姐鐳咧，趁出𠊎个武士咧。啊，該人賺啊，先用啊，碰恁樣機會啊，該兩三年咯，玉妹加二幫个你還好，淡薄啦。啊，佢講佢無講你个話，佢都很大很大个，來，佢上岸个，講出來，人家那錄出來，你麼个意思？你來買杯啊？啊？會講出你幾杯啊？哎，那恁樣子，我這是會有紅，這是會有恭喜哦，會有个恁樣講這毋好哦，到玉妹這毋好。過來玉妹這一下上啊，來个之前kan，玉妹，你毋使拜哦，應該恁樣到你了，毋使个凶哦。佢凶凶也个生死，佢拜拜也鐳國你會恁痛，你本來淡薄啦，本本你咧，你老人家會恁痛啊？你啊，玉妹，玉妹，養也屋大大間啊，一屋較叫屋大摩托家來講呢，一摩托家八結條來講呢，你也毋使要講佢啊，毋好甘願佢有鐳啊，你會恁痛啊，你會都會差恁差啊，呀，聽我你咪。啊，係毋係个段時間玉妹个，你買鹹菜啊，買哦，早毋會買哇，你無博哦，你攏講佢買。𠊎想𠊎个思想是袂係樣啊。啊，我因為哦，玉妹个你幫姐了，無个你搞關鹹菜了了，啊，你咪樣講話哦吼。你是个別不得，你到你了樣呢。啊，你哪了？你無博了了。啊啦，啊，也買鹹菜佢家家个鐳啊，無寄出來樣吼。啊，佢講買10 kilo鹹菜，𠊎係佢家家个鐳樣，係1 kilo 300，毋係350咯，包佢貴300來講，650咯。𠊎無，𠊎有寄出來分你啊，樣一條啊，條半啊，該lebih就分你了，啊，無樣了，來你無博咯，你毋係叫你無博咯。啊，恁樣幫你無博咯，自家家鐳咯。係毋係佢面前去啊？毋夠啊，佢有兩條毋夠哦，你想愛一條了。啊，面前去啊，轉下就買个朋友个名聲啊。啊？我佢老人。啊，我salamat𠊎老伯姆，做咩个做咩咧？𠊎老伯姆講講𠊎呢，你，𠊎係白目珠啊，啊，係你，你阿爸啦啊，啊，係咩？係白目珠無變人到了嘛，大家講白目珠了。大家想要穿人來啊，你正想會正無？阿爸啦，往擺𠊎講，啊，𠊎會正無？你講，啊？你看𠊎，往擺𠊎做生婆又能辣能辣啊！哎，啊，會正無？該个想要穿人來嘛？又能辣能辣，就𠊎想愛放起到个想誒，kawan。啊，啊，有个想到𠊎放起到𠊎愛看啊，kawan。又能辣能辣啊！𠊎會正無啊？講，啊，天巴都講，叫𠊎來送𠊎來講啊！啊，用个來盤菜咯，袂使啦。啊，該內肚，該麼个，人半分實，半分實，有心个啦，有心个啦，該背都烏晒咧。哎呀，無講烏汗烏汗，然後該泡泡布个包含，該內肚用半分心，半分心，啊。衰過个，一條鼻空乜搞白个手，打到佢離个吼。啊，你問佢會靚無？𠊎毋敢生還講。一條鼻空哦，打到佢，搞到佢離東西，離講打到佢尖个呢，搞到佢離个。你問佢會靚無啊？你好辦天時，𠊎後生人佢用問𠊎老人咯，你問意思佢想𠊎人多个嘛？啊，像佢想𠊎人多了，佢話𠊎Tampalak也看啊，多樣東西咧，啊，再又會硬啊，頂住啊。啊，佢罵𠊎話，笑笑咧，幾百面講到樣哦，Tampalak真正幾百面講到，笑笑佢講，該你講出來，分𠊎笑毋好笑个麼个嘛？啊，該本你，你就講你愛認後生子，啊，像花姐樣，花花个後生子，把啲把握樣，你Tampalak毋會樣講嘅，你个像𠊎你哪溜都愛，該你單儕儕認後生子，啊，有無啦？𠊎講你認同个，該毋會salah。你毋係後生子啊，無事你毋會認个，你會打理人唱，你知道？花姐生死你會打理。𠊎這路个行个，把佢好，無路个心个行啊，𠊎都無得講。也你會打理，𠊎甲廟下龍屙屎屙尿，來搭个搭，你會打理，啊？𠊎甲你幫幫擺上過頭个，你會打理，你打理咪只擺係面認同个。你毋會認𠊎，你毋會就根本你啦。Kawan佢本擺抱，佢隻隻抱啦，kawan。我哋佢會喊緊阿母啊，該抱啦，抱啦，該佢上到啦，該佢按麼个啊？佢上到按麼个？只係無點點講人啊，本來Tampalak一下講啊，包轉呢。你又要該衝，又要該衝呢，老衝啊啦。錢拿來，錢拿來賺錢咯啦，屁痛毋係，錯毋係，氣毋係啊，氣毋係，錯毋係啊。啊，人走啊，來走啊，你看人家樣看了，我到當時都七八九十了，一條鼻空个假了佢，假了佢離啊，靚靚袂落。我到當時都七八九十了。啊，還嫌人拍目珠了。恁呢呢，人家就打浪漫，好像那樣。啊？你先拿當包呀，人家打包當包真的呀。人家呢，我當rokok ini lagi apa ya? Satu bungkus ya. 無肚屎，無肚屎哈。來來來，你打杯啦。Jan Jan, dengar nggak? Otang啊，kawan，無咁樣啊，面面下攏隔離哪有辦啊？你到香港、台灣啊，無咧，記得記得啦，該你基本佢用無，基本Tampalak，佢就算未來出來差不多了吼。哎，古時基本佢用啊，佢無理由用啊，佢揀白菜都鹹菜無辣苦啊，kawan。啊，佢老人家个話，鹹菜無辣苦，你兜後生人咪多浪多浪多食佢哦。因為別个會抗抗日抗夜咧，我哋無聊咧都無人愛啊。啊，老公夾無夾無人个老公啊，啊，老公有人到人老人个嘛，啊，啊。風啊！別啦，別啦。 撿東西撿啊無落去啊。 該下別个撿手去，死打手去。 顧阿伯，顧阿伯啊。 啊，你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 啊，別啊，是啊。無，撿真就撿無比了哇，一下撿，撿到錢包个喲，一行人把往萬萬八千啊。 無變，上個還出落地時。 做撿麻包咯。 上個撿麻包啊。 你明先搞麻包買啊？ 對，我有個地對啊。 恁樣買，放嗰邊咗。 無了，我發放嗰邊，有2萬。 Pula setengah kilo. 你下擺交錢到今圖書館都今會成肉，一樣啊，我無給你嘿。 你食買？無啊？ 見你會分你，我就會做。 啊？ 哎，在出啊！ 你攞咩買？Nanti你食makan Indomie. Mau makan Indomie apa? Soto? Goreng ah? Kimchi ya? Ah? Berapa biasa ni? Ah, enam bungkus. 啊，要加哦，有沒有東西加啊？加起來啊，少。 爸爸，你打我。 你撿呢，八個就八個。啊，pergi rumah buat ibu ya, 兩塊啊。 Dua. 該細時會無上班啊，反正。𠊎細隻會無上班。下嘛學堂个老呢，一面。做妹妹也得啦哈，大概姐。Buat你哩哪溜咧，有馬龍咧，叫你哩不分人，叫你不人你哩吼，外邊了，我分人人無啥啥个，大家講人無啥啥，啊？像𠊎做你咧，你這個用了幾火幾擺，我較無太會了。啊，你會啊？來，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 啊，喂哈，過年，過年啊！你哪裡過年？你哪裡？買買了啊？欸，那個，啊，過年啊，過年啊！過年啊！啊，過年，過年，過年啊！哎呀，啊，好。這裡，這裡，啊。過年，過年，過年啊！幾百啊！你看那麼幾百垃圾樣，用這裡，講你呢，去那多往找一個店啊。哎。無講人哈，笑分人成個多有幾個樣啊。無講人家講到啪啪滾啊。你駁擺人無事，駁擺啊，駁得多咯。硬硬講話啊，天下个打你有手。自家愛屋下肚人好咧，為佢sakit啦，kawan。呢？為佢sakit啦，佢個sakit，佢個痛。係啊。𠊎罵𠊎姐，𠊎姐好啊。你講若個先啊，講若屋下人拜拜先啊，你都毋愛講出來呢。啊，一隻老阿哥哦，將个細婆還毋會處理哦，啊，啊，姊妹毋會轉手，啊，你罵講出來，你姊妹的，啊，在農家裡弄幫，不是𠊎隻老阿哥，啊，啊，這個，你就對啊。人最一隻，一頓藥酒啊啦，買幾六五六條个啦。講這是有影無影啦，藥酒是會蠻貴。佢咪分个姊妹complain啦。佢講个姊妹壓佢了啊，毋會同佢來往了啊。你該話，家己就倒轉，倒講轉呢，佢講个幾百歲大个人來騙佢鐳了。佢个幾百歲騙有家樣，啊？啊？係啊，人佢藥酒个啊，佢學學手哦，自家个人个Facebook來歪歪歪歪是，jangankan𠊎等，你個人聽你無2年啊，無，聽你無3年啊吼，係啊。就係，佢就講壞个姊妹哦，啊，佢个阿哥還毋會牽手處理啊，啊，你該哦，啊。佢都全部都講了呀，講到有經驗，欸，啊，佢講壞个，个，啥？佢講壞个姊妹咧，个姊妹真好，幾好啊，啊，佢後背講壞个姊妹，啊，个姊妹是，喏，个真好，你能忙的呢，後背噼噼啪啪，大大掃尾哦，啊，無啊，淡薄啦，人間，啊，喏，有啦啦，吼。你無搣𠊎，𠊎無留出來。啊，你搣到𠊎，𠊎過年過年都來。人姊妹打藥酒啊，你都來去korupsi啊，你都就五六條鐳吧。啊，該條無線个，你乜得大尾股啊？哎，啊，你乜來哦，你乜騙啊，樣啊？啊，你乜出來騙酒哦？家己講佢無講人啊。啊，你屋下肚家庭肚生性啊，淡薄啦袂知。啊，淡薄啦無巴生啊。啊，淡薄啦無去巴生啊，講啊袂知先。你佮你姊妹家律，真正也過个。係你無講啊，知𠊎曉知啊。朋友家。𠊎會裝威啊，𠊎會天威啊，這個毋係好人啊。啊，啊，你講𠊎裝威啊，啊，該你敢照顧無啦？你講出去啊，你學𠊎知啊。你係照顧啊知啊？係你連那無樣講話啊？啊？該咩啊？該菜朋友該大屁股啊，講佢老婆就恁樣呢嘛。佢老婆就恁樣呢，老闆人教个嘛。日日過手腰骨啊，買分佢打到九六條咧，又開始分佢姊妹人哇，你麼个麼个哇，啊，佢姊妹無佮佢講話哇，學學笑哦，你自家過了，壓死个樣吼，啊，馬龍在講了，毋知麼个人咯，啊。啊。啊，kalau係你無講出來，𠊎淡白冷曉知咯，𠊎淡白冷山橋用核到啊，你那了。𠊎無香港啊，𠊎無巴生吼，𠊎無你个別人个你恐怖啊，有無你朋友家吼。你有恁笑啊？啊，老妹朋友知知知啦。係你你那了，你才知道係會講壞人啊，你姊妹兄弟人來講啊。你講無老婆啊，無啊？啊，係佢老婆佢，毋會分佢拿轉帶𠊎哩，聽𠊎哩了。兩班兩班啊吼，而家可能有隻老阿哥。啊，佢講講笑啊，kawan，做處理，做打理，做人姊妹嘛，都人人个鐳嘛。啊，都人人个鐳，都人打理，都會講啊。該姊妹用忒慢會幫持多少來講啊？佢都嗶嗶歪歪哇。然後你會罵了啊？啊？你會賠了啊？分𠊎淡白冷，你空了會賠啊？賠賠滾啊！哎呀，痛啊！該拍到可能來講。Ya，我放來包來咯呢。這對我有紅包啊。哦，我去兩桶咖啡粉吧，通常兩包了很難多，4萬零啊，當紅包。仲有，我去看。是吧？那畢竟，𠊎講了，別人有樣哎。Kalau你無成功，淡白冷來講，淡白冷，看無成功呢。啊，你嫌哪酒鬼無哪裡哪裡。你在新疆買酒鬼。啊，你幫是酒裡了，我看他們都無講愛酒哦。啊，袂把攏我當把樣个酒。係看麼儕先差啦，先，你先成功，𠊎先講成功你。你無係會弄弄鬼了，你都啊，在台灣香港了，𠊎無人收你，啊，唔緊。𠊎早早知你了咧，𠊎毋會出面咧，𠊎毋會出面壓你咧。𠊎看你送狗狗來，放狗狗送狗狗來。呢，𠊎早早知你了，啊，你莫知，你莫家己發真正使咧。你毋會知了咧，𠊎早早知你了，就莫愛看愛打喊打喊咧喏，你老人家毋會聽你。你分明啊？𠊎看愛打喊打喏，你老人毋會聽你哦。Tapi見老人見次次上了，麼个佢會管老手了。啊？你係咪60零歲老伯咩啊？你還18歲敢敢咩啊？好啊，無那照鏡啊。還18歲敢敢。𠊎拍目珠啊，你淡白冷。你無人講𠊎淡白冷，你講難道咩東西？你阿都難道？𠊎佮花姐，𠊎佮阿尼邦，𠊎佮別个馬莎相吵相鬧，剛剛上車。你个老公，你个老婆啊，你个老公啊，沒差，無來這个朋友。𠊎就會毋會差啦，你爸爸生个人老公，人都打你。呀，佢會罵𠊎手指頓，𠊎單儕目珠了啊，啊？啊，話知𠊎無佮你講，𠊎後悔，因為你講道理，人吼，巴生有母个人吼。啊？ 𠊎無教你講𠊎後悔，你敢講𠊎手指斷，𠊎單儕目珠，𠊎袂知𠊎，你你幾擺袂，毋係爸爸生你咯，𠊎咯。啊，恁樣佢講𠊎打了一千多個萬。佢袂罵𠊎做手指斷，𠊎單儕目珠了咧，你麼个意思嘛？啊，到講𠊎無教你，無教你，𠊎後悔，你把身家知道。該你死啊，聽𠊎得到你身家還樣，係啊？你袂點點講𠊎後悔哪樣去呢？又苦了，又苦了啊！樣般又苦，𠊎也無裝，也無食个麼个。𠊎也無裝，也無食个麼个，樣般又苦啊！你明明你terang-terang个啊，皮巴人，你哪裡啊？無罵人幾擺啦，幾擺面啦，幾擺面笑笑了个。每日來一人幾擺面啊，tapi𠊎淡薄啦，吂脫開个，你哪裡你先念啊？啊？啊？你無罵𠊎淡薄啦，幾擺面，幾擺面。𠊎淡薄啦，吂脫開个，你哪裡𠊎吂搞硬，你先念啊？後生子都包硬个。包硬个，無樣就落地個菜樣。無線又大隻，再又大啊，樣樣大啊，𠊎吂打開你先念啊，你無罵𠊎幾擺面呢？你罵𠊎幾擺面，你想哪先哦？欸，大姐，剛剛吂打開佢先念呢。啊？你想食到啊，麼儕愛你？哈？麼儕愛你？該都空愛空愛咧。你就罵𠊎罵成講啊？麼个个道理啊？𠊎這个道理，𠊎屋下食用个道理。𠊎全部先个道理，像𠊎亂去吂道理到个話。係講，該陣你𠊎亂變那到來講，自己會道理个手。𠊎袂一隻，一隻就聽講𠊎無轉𠊎老婆無，會陪佢陪我老。嘿，該兜posting有用啊？啊？該兜該搞笑笑个posting有用啊？佢嚴重人都無理𠊎。啊？佢嚴重人無理𠊎。啊，你來沙沙拿來買咧，你問我來啊，是拿工啊，買電子人咧。著啊，𠊎理佢啊，正𠊎家己無講話啊，啊，吂家己講話煩佢死啊。你兜个group个posting𠊎，𠊎當時六七八九十𠊎，回家飯鋪人个腳了啊，洗个腳來了啊，謝謝手了，你問我來先哦。啊，你兜个edit人全部人个相个posting𠊎，洗个腳來了，該頭鉗了，回去了，恁樣等。你買衫个回去啊？啊，你edit到是的。啊？你買準監个，買準統个，印尼準統个，買𠊎無回應啊。你先來啊，往下來這裡，你先無人𠊎啊，該阿麗娜了全部了。麗娜了咧，驚阿尼幫教𠊎話，就這个，驚咧，驚咧，玉妹了咧，教𠊎話嘛，今日佢本身出來先cat𠊎先，啊，cat玉妹這个啊，阿尼幫這，佢是全部了。啊，該段時間佢是忍都分苗下龍嘛，忍下啊。這下佢是無忍哦，佢出面哦，kawan。這下佢是出面哦啊。該段時間是忍分苗下龍。啊。這段時間佢是無忍啊，是無忍玉妹，無忍分玉妹个啊，你幫了啊，佢出面了啊。麼个佢个使啊？佢洗出來啊，你先有晒知啊。啊，你tambah lagi个東西，个貨咧，个真正个貨料咧，你都啥買天地毋知樣呢。啊，jadi你都啥好sadar啦樣。𠊎所以講，啊，你都西班牙妹，香港阿妹咧，無分𠊎tambah啦，你以為樣啊？這个意思你都啥聽清楚吧？希望你都啥曉知个意思吧？無你兜香港阿妹、台灣阿妹曉聽識咧，你兜啥阿妹咧，台灣、香港个無分𠊎鐳吧？呀，啊，意思咧，佢袂用啊咧，佢袂用啊，佢會感𠊎啊。你問問啊，你兜香港、台灣阿妹，有个video聽个啦，啊，來，來，來，你，來，分解釋分有啥聽咧？意思弄老人吧，意思𠊎个貨啊，个貨了啊，个開個啊，啊。啊，你在台灣啊，毋係香港咧？𠊎希望你知𠊎个意思曉聽識會啊。無分你tambah啦鐳啊。Tambah啦𠊎袂用啊，結果，佢敢無講笑。佢無答我个，該兩句無啦答咧。𠊎係希望你兜香港阿妹曉聽識會啊。做麼你會用問Lenny Gunawan啦，你pilih阿姨，阿姨yang mana？Eva Chung，你會攞Susan姐咧，𠊎問你，𠊎tambah啦，解釋个，Susan姐大錢，Lenny Gunawan。𠊎問你，𠊎識个佢大錢，你買東西。Susan姐咧，係會恁糟糕咧，三大阿公个人咧。啊，往擺你兜啥無理由嘛，講𠊎佮Susan姐打禮錢，夠嗎？夠擺嗎？啊，啊，無理由夠來，咩會得肉妹哦，講𠊎打禮錢咯，啊，都是太太了，夠嗎？啊，就好會得个恁樣講了个，這你都無本事嘛，是吧？啊？免你會得叫麼啊？你都會得叫叫落去。啊？無會得你叫，berarti你都無人愛人咯吼。啊，佢會答無你兜香港阿妹阿姐台灣無分𠊎鐳哇，意思佢會用𠊎，𠊎个結果啦。Jadi你都啥無共佢搶組合了，無搶个組合，共个結果搶走了，个結果啊。𠊎tambah啦个結果咧，你都啥無共佢搶走，好啊。Jadi佢出面了，出面了。Denny Boon，Denny Boon。你把tolong你langsung去婦人好咩？啊？啊？你把tolong你去婦人就強啊？恁樣啊？攏會去翕人呢，攏會搣人嘴，毋好對大嘴个。啊，像該Lina了咧啊，係攏會翕人嘛。啊，像你無掛單，你講𠊎知樣，𠊎袂記，佢講佢無攏會翕人嘛。啊，該現打現緊，來片你無掛單，無力講𠊎知，𠊎寄一兩百千呢。啊，啥？該現打現，這个komentar叫大隻。當晚𠊎post出去下，你就毋敢上。你講你無攏會翕人。無攏會賣人。該現打現你攏，你都使來片你名太太，對無？啊，會說出接嘴哦。Tenang aja, Cek. Salahkan sama saya ya. Tenang, tenang aja, Cek. Salahkan sama saya. 啊？對啊，你講無攏會翕人，你Lina了，你恁好个人，恁靚个人，無攏會賣人殺人，該麼个事呢？你寫出來你會怕無做無？毋係分𠊎Tampalak了，生兩三皮你都會皮皮啪啪了，冰冰跳啊！也照喏，講講到喏，暗喏，又出來毋信用，有啊來，有一百比啥，該就百个啥，又有啊來，都有啊來啊！咪笑。𠊎知聽又毋會整無薄了啊，你無整無薄了了，jadi樣會講恁樣會。呀。玉妹姐無學自家啦佢，𠊎今年到都有人死把脈了，佢袂用講會死，係吧？佢上下粒會買你萬鐳，把第二上下个粒全部你萬鐳咯。啊，你幫上下粒會買你个Tampalak佢萬鐳，啊？𠊎个老人無鐳嘛，該你無分𠊎上下粒个嘛？你會少鐳無啦？你講你會。你看𠊎無鐳嘛，該無上下粒啊。你講个嘛該會。啊，佢兩儕上下粒都萬鐳用現啊。啊，佢會講出這句話，會曉講出這句話，你知啦，該腦屎叫差。佢腦屎會叫差無啊？哇，佢anggap你儕上下粒呀？讀書啊，讀書王分𠊎話，意思有上下粒你。啊，你會搞錯無？你哪了？啊，自家鬧人啊，愛幫助人呢，到底我哩走咯。啊，每日咱儕就愛打理人，分人講到都毋得，分人打理轉來都毋得啊。哎，你好人呢，屋下肚生生會流出出去咯。Udah, satu titik分你知。啊，無咧个姊妹啊，个姊妹姊妹有聽到啊。啊，你這好人呢，毋會啊，屋下肚裝隻死，裝隻老阿哥，未擺鬼出來講別儕人知啊。Udah，啊，satu titik夠了啊。你念酒鬼無啦，你莫講啊。買打著酒了啊，分人騙了啊，分𠊎屋下姊妹鬧了啊。啊，講𠊎騙佢，講，無你就佢都講𠊎騙佢。自家你落自家隻老阿哥，Tampalak。細婆細婆恁樣對𠊎樣。啊，老，高隻老公恁樣對𠊎。計較啊。屋下人恁樣對𠊎樣。自家都自家老阿哥在後面樣。聽到自家，喏，還無人來，無去曉好。佢就來𠊎騙佢鐳去買打著酒，打著酒會跳六跳鐳買。啊，該叫，學𠊎知。𠊎知吧，查清楚你隻隻叫，講𠊎該你好了，莫叫，莫叫叫，好啊，sayangku，莫叫了吼。莫叫了，啊，頭早半心過了，呀。該你毋會酒鬼？啊，該你有講啊，會問啊？酒鬼咯，啊，咱你那酒鬼啊，講拜屋下人，樣呢？講拜个老公，講拜个細表，呀，講拜細婆。呀，其實𠊎細婆了喲。毋會suka𠊎个阿財哦。啊？Jadi你毋知鬼門啊？頭大氣顛倒个話，該又講佢錯，該又講佢對，佢無講人。啊，屋下多人个講哦，apalagi个屋下多人个門那了，出去，自家應該壓過頭了个話。啊？狗60零歲人還有這樣講，真叫叫，就那很愛把人用人。啊，apa yang hasilnya？無好啊！你毋係講自家後生人呢，人老人呢，講話係毋對，人真毋對，你老人呢係講生到毋對，老人真係毋對。呀，好了，淡薄啦，真係叫老人，你毋係，你係分高官啊，種種个打了手，種種个阿都啦，佢把到佢還在用。啊，現在不个擺啊。啊，就你當買electricity啦，講，啊，你毋分人講當買electricity啦。係啊，你分人按到你會痛啊。恁樣啊呀，你分淡薄啦按到你，你當買會痛啊。你本事个你，你本事分人按了啊。啊，你本事个你，你本事分人按嘛，無emosi哇。無看牙翹啊，講人家望不你嘛。係無啦？𠊎講你恁好人呢，你毋會个用了啊，搞啊。你莫看淡薄啦，你說，你攏心用啊。可能係呢，無人能，可能兩目珠走出來無呢。啊，無係擺喺度个。啊，看來目珠來啦，个去緊出，緊出到，个會走出來个。你看哪裡來啦？來來，啪啪咧，个出落，个出落。啊，還能出來，這个目珠走出來，个真你會嚇死，我跟你講，就係這个人七八，人八人走出來了。啊。做人呢，愛考慮好好啊，愛introspeksi diri sendiri啊。啊，莫該講人啊。啊。去照鏡，照鏡啊佢。這世界上呢，佢話到，欸，𠊎攏會買人殺人，就殺人咯。啊，像吹个啊。佢komentar啊，嘛啥？早早佢講，你先問到komentar咧，個人你是袂無紅包好得了。係，等等再死啊，都嘛是有你講嘛吼。啊？啊，你講个記本你跟再死啊，都嘛是你來講樣講樣會。佢是嘛，喊早早啊，無komentar到啊，該你袂無紅包好得啊，個人啊。啊，你講个記啊，你講个哈，個人再死啊。你毋係三三三，拿來買死樣講。啊，佢會分呢，佢生死啊，係吧？佢生死一下，兩百隻个，五百隻个，500隻个，幾隻个，會死有人你拿了打你，啊？啊，過來你了中人个大班香港个啊，佢分淡巴拉來講啊，佢會分淡巴拉來講，佢兜啥个客美女哩，哪裡會客愛問呢？佢个你食，愛你阿多，愛你講，無分淡巴拉，恁樣子啊，樣老人咯。無分落去啊，kawan，分多出去啊，分哪裡拿了咧，kawan，你記得記得咧。你到香港、台灣、美國、澳洲、日本个吼，過來啊，就幫个。啊，泰國、泰蘭个、柬埔寨啊，係吧？啊，Paraguay啊，啊，Brazil了啊，Paraguay啊了咧，Brazil个咧，毋會咧，全部基本都連啊了。Jadi無基本Tampalak。佢係恁好个人啊，真正好心人啊，真正好心，把拜佛，把拜佛教，把拜神了，毋用教佢落手了。佢係恁好个人啊，啊，真正好啊。佢心會鬧人个，想佢好个啊，好心人啊，真正小心个。啊，這人係恁真正小心个哦，啊，小心行善个。鬧𠊎想咧幾百千，樣呢，一條，樣呢，緊敢照啊吼？啊？你敢照無？哪裡睇上勢？哪照个？恁呢講，係𠊎有樣做咧，該想𠊎共你討你500千个，分無个同事，樣。𠊎上台下台，對死。啊？做麼呢？恁呢講，係𠊎有樣講你咧，落你老妹，該間肚，落你妹細間肚，抽抽分死鬼真看咧，𠊎哩拿了，分無个同事，啊，出門毋得，得行啊，啊，用哪隻？你袂用擔開香蕉？係啊。把這個牛講个會咯，你敢來拼呢？毋敢啊？呸！你苗弄了。把這牛做事情咯，哈？毋會站記得了了生死，該个對路生个Tampalak。啊，你說啊。佢看較巧个好無知啊，你都比佢个有理敢，kawan。正Tampalak巧啊，佢个好無知。啊，你弄警察，弄這弄該來夾自家。啊。講麼呢？佢自家巧个無知啊，家己講，哎，巧个人很夾，哎，幾百千个，巧去咯，夾百个哦。哈哈哈哈哈！該Tampalak會準時的。啊？麼个？比巴人呢，該佢係該人窮港肚人啊，比巴人呢，大姑啊，呢姑姑係該人窮港人啊。啊。情人打理你呢，是為緊啊。佢應該會當你努力，你親戚無啦，該較辦啊？啊？該這當你留戀个，該這細婆啊，biasa會分買煙面，會分買菜包飯，會分个呢。中啊，來啦，啊，該係該當你留戀窮港人呢。佢面朝kawan，佢小禮啊，當你留戀小禮嘛。啊。該買菜包飯會分啊，原來呢，該叫會不煮馬菜了个咧，該叫佢無爺無哀了个啊。一擺，比巴人呢，比巴人呢，你窮港人你咪一擺會恁樣做做事情，啊，小禮人咯。啊，最開頭，最開頭啊，係吧？佢講个嘛，講个係莫打緊事，分你兜儕一下komentar啊，係是非真係佢兜一隻想落个。做人啊，姑姑問到是非呐，啊，哇，佢就喊過个用了。也罵人講哦，你講佢是非真哦，你个个哦，麼个麼个麼个哦，分人講哦，這一隻在天講毋得啦，一隻在暗呢，想毋到啊哈。啊，你這樣人咯，大家講人哈，笑破笑破笑破咯，嘿。𠊎恁對，𠊎恁正，𠊎恁好。對正好勢，講啊，Tampalak來講勢，你恁正，你恁好，你毋會騙騙撮撮，該相對都你毋會傳咯。該一張相對了，你毋會拿傳咯。真正好人了，一張相是講為相對。啊。係嘛？佢一張相了，毋會講鐳啊。然後好。啊？係嘛？然後，還無好。然後正吼，啊，仰个事情你講做出來，又講你好人，毋會modus，毋會騙出，無，𠊎無仰做，呀，幫分𠊎，無selamat你兜，Tampalak你拜神个人，你兜無幫分𠊎。幫分毋幫分這，你等下知啦，你講轉來背這樣，阿學阿學講咩？Kami kita Ahok, tambah Yesus. Semuanya serahkan kepada Tuhan gitu. Ahok講个話啊，該暗就可以啦。Ahok講个話，該暗就可以啦。你講你啊，啊，恁樣真真，你看電視看得毋到berita啊，啊？Tabok毋知為何又tabok Ahok了，該本搭搭手啊！你tabok个話仔了，話仔係該你修真心對𠊎知，後日分到屁都有了。你無搭你話仔去啊？你分話仔笑人啊？呀，分人害笑人啊？𠊎話仔啊，害人來另一半去，無點點不Tampalak。麼个麼个啊，个豬頭豬腳了啊！頭三生了，你个，假使你擔等肚悶，你將話仔去修真心咯。啊，擔等肚悶了咧，時間到每隻擺一个修target了，每隻擺一个start了，啊，你明白？你擔等肚悶啊，alasan別樣个去，敢敢講哎呀，啊？頭先阮到真時，阮擔等肚悶啊，jadi無話仔hilang ingatan呢，該講講ujung-ujungnya講就是，前幾个網友都有辦嘢。哈？擔等肚悶啊呢？啊？擔等肚悶你乜知啊？啊，驚人家收鐳你講毋知脾氣吧？其實你langsung terang-terang講，𠊎網友都有辦嘢。Atau gimana，先擔等肚悶，就Tampalak名先講下來先。啊，我該話仔變講忘記了啊。話仔講忘記先咯，甚至係該先處理啊，該Tampalak上世界，你該真是會毋記得个事啊。Ujung-ujungnya妹妹講，你地方有沒有辦啊？坐下來先，kopi來先啊，爸爸來先啊。啊，我來坐來先啊。Biasa个，有个，無哪講。佢等人做上水了，有用頭買狗肉个，該分明。啊，你無甲Tampalak去咯，無甲見到來幫我，今日你分Tampalak个係咯。哎呀，樣呢？啊。你都無甲去啊，今日你分个係啦。先交代你啊。Jadi你到底佢分你哪裡啊？咁老了啊，67歲啊，吼。67歲老伯咩啊？呀，佢鹹菜無落過啊，jadi你都甲佢買啊，kawan。鹹菜過去啊。哎，到喊佢做panti asuhan个，講咯咧，佢印到先辦三个。啊？對啊。你講啊，你講啊，無必到啊，無變哦，佢點點到時間未自己買了，你講，無相干啊，你講，佢你本人全無相干，啊，係吧？自家你這，啊，本人全無相干啊，你講這吼，啊，佢講送辦地了，毋知買了。做macam了，nanti會衰死个。Selalu terima kasih ya pada Tuhan Yang Maha Kuasa. 唉。像人家無共𠊎買啊，像人家種人無共𠊎買，𠊎無逼人講。有得佢咪自家買咪好咯，自家做人知自從咯，無得逼人咯。啊。像恁樣啊，係吧？Modus, modus啊，你當上真正个modus。就話你講出去，出到香港个娘娘吼，該娘娘吼，水母娘娘啊，金母娘娘啊，啊，上帝娘娘个單子，該係袂可能就這樣。毋可能啊，你講恁樣，單打就佢單打的嘛。係啊，毋可能咧，你講咧，這咧，單打就佢單打。啊，恁樣像苗啊，龍啊，就人無出聲啊，無使出去啊，係啊，恁樣像該苗啊，龍咧，就人無出聲。來來來來，來，你把工啊，你先攤啊，你先攤啊，來先攤。啊。恁樣該苗啊，龍啊。假人樣咯，啊，你。有時間比我用那邊。呀，辦法苦，苦啦，一樣苦，一樣苦，啊，該又苦，又擺。Tapi佢毋知麼个啊，還係講，經濟會到，經濟會个情況都，上天你無收𠊎哦，上天你分𠊎做好人哦，上天𠊎做恁多積惡哦，𠊎苦害人，你愛撇開佢，个情況都，經濟會用念無啊，啊，佢乜就鬼，佢亡魂人就多了啊，佢做虧心事的。做忒多啊，哈？該本人苗龍咪起來就人咯，就念麼个啊？你聽佢聲音嘛？係聽佢講，搞完咧，你香港咧，東咧，巴咧，巴就呢。像你恁樣講到年八千萬就做good个，使出來，good。聽無啦？總家，苗下龍，開開擺擺，你聽啥你聽佢聲啊？你淡巴拉咧，望本个苗下龍咧，你本無个從事咧，無kan？佢無kan？你玉妹啊，騙你爸仔女咧，幾十條咧，你玉妹啊，叫家叫到死忒啊！啊？無啊，佢你講咩？上天，你照顧𠊎哦，𠊎亡魂人恁多，𠊎做恁多無selamat个生死，𠊎苗下龍哦，吼，點點亡魂人哦，哈？啊，該袂可能去單儕洗罪，啊，無上天無罰佢，愛請原諒佢，啊，該袂可能啊，係啦，啊，可能報个上天咧，請原諒佢，無罰佢，那，啊，從這恁樣講到千萬都good，又洗出去，你離那了，你苗下龍聽真真啊，係講𠊎咧。恁樣講咧，有落𠊎妹世間肚咧。𠊎恁樣講咧，出門欠毋得，恁樣咧。啊，就啊，出子出孫。啊，係𠊎無來講咧，你離那了咧，佮你苗下龍咧。啊，都過無出台。啊，該無骨仔，啊，雙胞胎，大中足，啊，這無骨仔，又使出去啊。該苗啊，攏就賣人家灣。你話老死也死，哎喲，該心態，該心態簡單个啊。老啊，你又，該一把啊。啊，老啊，你看，貴个，還係貴个。該苗啊，攏恁多歲哦，你無法个哦，來啊啦。該苗啊，攏咧，傷多歲哦，你無法个哦。該恁會無骨出妹个啊，無骨阿尼無，無骨當巴拉哦，啊。有會爸爸樣來啦。啊，苗咯，還有嘛？你救人个啦。你上天上地是保護𠊎好好哦，呀，𠊎無骨人个分多樣來啦。苗咯，你咧，你種人呢？老妹，你離那六米毋敢徛向，搞到你無用做事情呢，賺你个上尾500千，加你無借兩條，搞到你無用講話啦，你講羅海平講，啊？你聽羅海平講之前，你未必不對噻。你个目的嘛，佢落个个跟對啊，啊？啊，你幫你講時轉，你尋羅海平你講一啲，蠻包啊，圈圈。啊，你請佢食咖啡嘛該？啊？你問羅海平食巴當飯，食麼个飯，先食飽來先用啲。你講時轉，你講一啲。啊？啊，自家會請佢食巴當飯，也食瓦特飯个嘛，該你講來先。該啲，蠻包啊，該警察了恁多賣炒飯了，賣了，賣飯了就，該差平个。該咖啡店个吼。呀，你妹細妹仔恁个名，你老妹恁个名，你別video看無，如何啊？外邊不要鐳啊，無買幾百牛咁多啦。呀，像這禮拜日呢，外邊呢，無點點掉，掉用頭買狗肉了，無渣渣了了。呀，做事情毋敢承認啊。啊，敢使出去買是，只毋賺咯。自家亂採細人是上天贏去个吼。上天贏去，自家亂採細人呢，亂採講人上天贏去，你會騙到眾人呢，騙毋到你單儕。啊，你會騙了眾人來講呢，你騙毋到你單儕人啊。呀。哎啦。Kaya mendadak, eh. 啊？還紅青醬係較加落去就啊。啊？有吧？好啊。有啊。哎喲，哎，有這麼多錢你出門咯？啊？ 哎，該買間安慰吧啦，你真正你拿條去包，去包滾掉了吧？ 我無時間。全部洪秀明。你看，真正真衰過个，用講話。 𠊎無騙你，𠊎自己你都問，𠊎幾十年都無騙你，有無弄弄啊？你管有。 我用你，我麼个不會做，你講𠊎學，你學啊？啊，你看𠊎衰過，𠊎麼个都拿拿去，啊？該下背東西沒有，強強你沒講下背咩？就買了下背，你這，啊？ 你香港做這裡也都做做。 啊？ 你香港做這裡也都做做。 什麼你？ 這裡也太高啊！一面貌，一樣个面貌，做得的。 做太高無夠啊？ 啊？做得落个啊，你啊？ 啊。 落得。 落得。 落得。一面貌落得，一面貌。面貌好啊，長生面。落得啦。你多數你看老師上來咯，講你啊。面貌啊。 你無分你分賣啊？ 你差，差，差，差。 好嘞。 你差吧？ 啊，對，賣到那裡哦。 你愛賣。 𠊎想搞个， 你搞个麼个？你愛差好好，你搞个麼个？ 啊。 愛差好好，你搞个麼个啦？該沒有，告訴你的。 該公平呀。 哎，知毋知道你个名差？我人家差佢本來佢定係佢，說啦，無差差入去啦。上親戚來差啦，就講到啦。 阿姐啊。 阿姐。哎，有在。知道咩來無呀？ 我知知啊，我知。其實有就無去。 無吧，自家本身就很什麼事情好，佢就擺佢擺佢用啊，無錯無錯，你想法，佢想法， 無來合个，無用，無來合，無來合个。 啊，就會親親个呀。 啊？ 就會大家都親个呀，咩來合个嘛？今日你都來合个，都來跟你來合个嘛？該好好，你就買3萬多个呀，你看，你看。啊，對啊，對啊，我啊，剛剛那個給家庭講，又講了，對吧？3萬多嘛，就分你啊，我給你分你包啊。講笑啊。 你看你長好呢。 你講。 啊，N73啊，N73啊，N咩啊？ 你無N73啊，𠊎tablet都有啊，tablet啊，兩百用个。 你tablet啊，你看用這個。Nokia啊，用頭腦上个。 嘛。 N73啊。 啊，你用个機能𠊎。 有。 無誒，你那分𠊎買个tablet，個一隻呢，啊，Samsung，Samsung用半台色做嘛來講，我可愛，加。 有啊，一隻个。 恁久啊， 一Nokia，Nokia恁久，我講到沒有，那講到沒有。哎，你是應該做，那做CCTV，你記得嗎？ 無辦法好了。無辦法好，該邊無得去。你做CCTV，你在那個。 我有，無有。 哦，這好用啊，𠊎頭一都本來該兩三萬銀啊，該你再吹過，你本來 𠊎知𠊎，𠊎知𠊎分你，𠊎有你就有你，無你無你，有你个按規講話个，有个，有个。 你好，先按這樣的哈，OK。 我還真正火火，應該分你，該個。 對，那個，你無，送你。 無，該位保用來𠊎哩个，啊，保用來𠊎哩个。其實無，該本本達講你擺無做事个，這个个。哦，有本咖啡位了，做不了事位了。 啊？有做吧，是吧？ 第二站啊，我講，我兩百年舊年，我過去只係講你啦。你無弄我無到別人个，不不人个哦，我你沒知个，朋友个，同樣个東西你沒知啦，咱大家不好啦。你帶路上，你就講朋友个來講，啊，你來講是打毛病一樣的啦，你啊。啊？ 做麼个當巴啦？ 啊，我買，這個啦。 哦。欸，當巴啦，欸。 喂。 咩啊？有人講係紅包个哈？哈？ 哎。 今日恁痛，你係𠊎咧，紅包个，𠊎會分人生啊生死咧，都買，都買恁痛，都買打理𠊎咯，你吼，恁奇怪吼。哈？ 哎。無啦，鐳係𠊎，𠊎愛分人儕紅包咧，𠊎生細咧，都恁痛吼。哎喲，真係𠊎都決定个話，係無啦，𠊎毋會佮咧恁樣結狂个人，毋夠錢个人講恁多了話，係無啦？無道理，𠊎鐳啦，𠊎鐳了，𠊎愛仰般用了，𠊎愛分人儕，𠊎愛分人儕紅包了，𠊎生細啊，𠊎客啊，𠊎愛分就分，毋分就毋分啊，𠊎客啊，鐳係𠊎啊。係無啦？你想到見人都得到紅包哈？哈？鐳𠊎咧，恁打理𠊎咯，真係个啊，係無啦？又毋係你分𠊎个哈，恁打理𠊎咯，恁打理𠊎分人麼儕紅包，係無啦？鐳係𠊎咧，𠊎愛分乜分，毋分乜毋分，𠊎客咧。係無啦？恁生氣。 哦，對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 。對，你講這，這個無錢啊，該15歲人咯。 哦，這係𠊎毋會个，仰般講吼？𠊎真个人啊，𠊎毋係3846人啊，𠊎毋係狂人啊，對啊，像恁樣balas-balas，對啊，就叫我毋到𠊎啊，咦，使氣啊，講貨幣講啊，使氣，係無啦？150雙啊。講恁多都無用啊，使氣啊，又毋敢𠊎面前，又毋敢來尋𠊎啊，係無啦？𠊎差不多咧，𠊎講terakhir个話，𠊎咧了啊，terakhir个話，𠊎balas你terakhir个話，係無啦？毋好佮𠊎恁樣搭搭地地啊，係無啦？𠊎毋係半精啊，𠊎毋係15歲啊，𠊎毋係狂人啊，𠊎正常个人啊，對無？係無啦？像你恁樣个狂人，毋夠錢个人哈？哎喲，又做毋會人，又講毋會人哈？無講，𠊎講恁多啊，𠊎這聽啊，這出啊，無想到，欸，𠊎恁樣聽你講，會有恁樣看你哦，𠊎看人个會會啊，跟你講啦，係無啦？毋係𠊎來回啦，毋做作𠊎啊。對啊，𠊎正常个人啊，𠊎毋係3846啊，𠊎正常个人啊。係無啦，恁打理，麼个都愛打理。啊，𠊎分人儕紅包，分毋斷都愛打理，關你麼事？鐳係𠊎咧，若鐳咩？𠊎分人紅包，𠊎用若鐳咩？恁奇怪啊吼！哎喲，愛狂啊，狂下去了，對啊，愛狂啊，愛lap啊，愛上人个lap啊，啊，到你个lap了，狂下去了，對啊。𠊎毋會佮你恁樣人講恁多了，因為你狂个人啊，𠊎講恁多都無用啊。對啊，你愛人家聽你講啊，你毋會聽，你毋聽人講啊，人家balas轉你都毋曉jawab啊。講恁多做麼个？最好都面前，對啊，來尋𠊎，毋好Facebook啊，你對啊，癲癲吱吱狂狂癲癲，愛狂啊狂狂狂狂連去了，係無啦？𠊎正常个人啊，𠊎毋會佮你恁樣狂連去啊，對無？係無啦？該下𠊎身份會摎你一樣啊，𠊎身份啊，對啊，會摎你一樣啊，恁小禮啊，對無？你像你恁樣狂人，敢毋知小禮了，做麼个都毋知小禮咯，哈，講會四散出來，做麼个四散出了，著無啦？講恁多都無用啊，係啊，毋做作啊。狂人愛摎狂人樣做作啊，對啊，正常个人愛摎正常个人樣做作啊，對無？𠊎這摎狂个人，這3846毋夠錢个，這毋做作啊，佮你講啊，講毋到尾啊，佮你講啦。你佮佢講理，佢都用傲慢，哈？愛你聽佢講，啊，佢毋會聽你講，講到做麼个？無用啊，一千化个啊，係無啦？Balas你都jawab毋到𠊎，係無啦？講到做麼个？嘿，你這人敢毋知小禮个人呢？你這人敢狂人，毋正常个人，講麼个都無用啊，著無啦？你想到恁樣正講講講講講都得了咩？你仰般lap對啊，仰般講對，你生死啊？對啊，𠊎試毋到啊。 有的。 啊。恁heran啊吼，𠊎分人儕紅包又愛打理哦，哎喲，愛教人啊吼，哎喲，多攏死毋了啊！𠊎分關你麼个事呐？哈？𠊎分人儕紅包關你麼个事呐？鐳係𠊎咧，恁打理𠊎鐳。哈？你係人儕，你銀行啊？哈？你係銀行啊？係無？你係毋係銀行啊？𠊎鐳放个你銀行啊，該啊？你係毋係銀行啊？哈？愛分𠊎利息係啊？係啊？無事你打理做麼个？𠊎鐳咧啊，放个銀行咧啊？哈？你愛分𠊎利息哈？幾多鐳都利息幾多哈？哈？啊，恁樣你都可以打理。對啊，𠊎鐳這放入銀行。 這你還無麼个吼，一把心思無分落去啊，這，做半日這分落去个點點。 𠊎鐳滿目啊！哇，𠊎還恁樣做電器，𠊎毋會做人了，𠊎衝出頭死了。係無啊？到𠊎自家倒轉呢，還愛做電器，哎喲，𠊎鐳滿目啊！你啊，𠊎分狗食過樣啊！分个野狗啊！對啊，𠊎毋明啊，𠊎好心嘛，𠊎毋明啊，對啊，𠊎毋明啊，𠊎毋係隻𠊎人啊，𠊎人對啊，好个人啊，好心个人啊，無相干个，點點想無相干，無相干个啊。𠊎你講啦，對啊，𠊎毋明啊，𠊎仰做對啊，𠊎毋明啊。𠊎人對啊，毋係壞个人啊，𠊎你講啦，對啊，你都，你恁夾𠊎，𠊎毋明啊，𠊎人，𠊎心好个人啊，𠊎你講啦。對啊，無相干啊，仰想啊，無相干，無相干啊，對啊，係無啊？𠊎家己買東西時，𠊎有分有多佢哦，Tampalak，佮你講哦，𠊎係毋係講假假个哦。𠊎人就係恁樣个哦，𠊎佮人家買東西對啊，𠊎無講假假个啊，𠊎分多个啊，所以𠊎人就係恁樣了，對啊，所以人家恁夾乜恁夾𠊎了，𠊎係毋明啊哦，係啊，佮你講對啊。 毋會虧到人都著啦。毋會虧到人都著啦，這吼。 啊，𠊎人𠊎毋愛，𠊎人對𠊎毋愛啊。𠊎毋分都得啊，佮你講啊，𠊎佮你買東西啊，對啊，𠊎毋另外分你都得啊。哈，𠊎人對無相干啊，心好心个人啊，對啊，無相干啊。對𠊎來講，个鐳啊，對啊，無相干啊。哈，欲尋你轉个啊，無相干啊，對人好好過對人壞啊。對啊，係無啊？哈，人情無忒个，對啊，都拿呢啊，佮你講啦。對啊。人情無忒个都拿了，佮你講，鐳了無忒還尋你轉啊。對啊，啊，所以這都分自家知道，啊，所以這啊，喊你毋好恁樣做了。對啊，啊，倒轉對啊，自家對啊，對人無對人壞，自家對人好，哈，啊，到出個人倒轉來，分佢壓轉來，係無啊？啊，這都仰般講吼，一擺交關了。對啊，講恁多無用，毋好講，欸，你好好好好，係無啦，好好好。𠊎得過你麼个？𠊎有得到你東西咩？哈？𠊎有貪過你東西咩？係無啦？自家講自家好無用，對啊，係好人，係好，仰般講吼？係壞人，對你得毋到个東西過，對啊，你甘願分人个，毋好再啊該搭等啊，毋好再啊該搭等啊。對啊。毋好點點𠊎面前就講，欸，仰般仰般个吼，欸，做咩事，仰般仰般个吼，仰般仰般个，欸，仰般仰般个吼。係無啦？恁樣你都毋係真實好啊。 你講你好心，但係做分人識來講話，對吼。 你欲再搭等？ 哎呀，自家兩個人有頭會做啊，大家人十足來咯。 係無啦？ 毋會再嗶嗶拜拜咯。 你看𠊎請人个時，𠊎就再搭等無？係無啦？啊，𠊎有再搭等無？Mangga你佢搣到𠊎，係無啦？你倒轉壓到自家又毋同，係無啦？𠊎愛問你，𠊎對你麼个壞？係毋係𠊎有害你？𠊎有講壞你？哈？有打你若家庭？係無啦？敢無？係無啦？做人對啊，毋好講，咦，𠊎愛講就講，愛做出來這正常个人對啊，正常个人對啊，摎毋正常个人對啊，講話對啊，毋同啊，佮你講呢。對啊，正常个人對啊，講話有想過來啊。對啊，做麼个有想過來啊。該毋正常个人對啊，狂个人啊，三八四六毋夠錢个對啊，佢愛講就愛講啊。佮你講啦，對啊，愛做就愛做啊。對啊。𠊎講會有salah無？𠊎恁樣講，係無啦？你隻正常个人對啊，毋係三八四六對啊，毋會恁樣做咯，毋會恁樣，這麼个都講得到咯，哈，又做毋會人咯，係無啦？又講毋會人咯，係無啦？初一對啊，係𠊎閒對啊，𠊎都還愛去，𠊎愛去翻拜啊，對啊， 𠊎念出來啊。拜六啊，拜五。 啊，𠊎係𠊎閒對啊，𠊎係翻拜啊，初一啊對啊，𠊎愛念出來，念出來，若火亡分𠊎對啊，亡分𠊎啊對啊，啊，𠊎念都出來啊。係𠊎閒對啊，初一𠊎愛翻拜。初一無拜到來講，你隻初一，該還會有還有初一，初一，初一，係無啦？毋係講無初一了。係啊，𠊎係初一閒對啊，𠊎係翻拜。佮你講啦。對啊。 辦年个嘛，佢這蠻飽啊，這。紅包啊， 人家無買个人了，講到恁好聽个了，個个，這隻人都講這隻人知个，這隻人又講這隻人知个，樣啊對啊，連人講佢知个對啊，𠊎毋知佢麼名，係有佢講个知麼名對啊，𠊎都念佢名，對啊，佢無講个知咧，麼名對啊，不過天都知啦。係無啦？這隻講出來kan，這隻又講這隻聽kan，這隻又講佢聽，樣傳等去kan，係無啦？係啊，𠊎就愛念出來，對啊，講个這儕，對啊，講个這儕，第一个，對啊，講个這隻，第二，講分這隻儕第三聽个，第三，講分第四聽个，對啊，啊，毋使講个名天都知啦。佮你講啦，對啊，天嘛毋知个，𠊎想問你啊，天嘛毋知个，嘛就看少啊，全世界啊。 無个中風，無个中風。來，𠊎趁少人 係無啦？因為咧，差不多對𠊎恁講呢，對啊，𠊎就請念到你兩隻人个名，對啊，念到佢兩姊妹。 係講自家係講佢無做到个，講佢會驚人笑啫。 驚人家笑到買，自家笑自家咯，係無啦？所以見到咧，𠊎毋會理个，你叻了，你邊講都好啊，你啊，𠊎氣毋到啊，𠊎笑啊，因為咧，𠊎笑你狂啊，毋夠錢啊，係無啦？𠊎毋聽你，𠊎毋會驚你啊。𠊎聽，𠊎樣人balas balas你，你就balas毋到𠊎，係無啦？jawab毋到𠊎，𠊎做到嘛，樣點點叻，𠊎發狂咩？𠊎毋係發狂个人。𠊎正常个人啊，𠊎毋係3846啊，對啊，𠊎毋係阿里，Facebook阿里，分幾百人个看啊，哈，𠊎毋係搞人个老公啊，毋係有老公還毋係人啊，對啊，𠊎毋係disco啊，該做个，𠊎毋係食藥啊，對嗎？搞清楚啊，對啊，𠊎正常个人啊，係無啦？𠊎教你樣毋正常个人，狂狂个人，係啊，又做到毋會人，又講到毋會人，又麼意思，無意思，最好都面前。對啊，𠊎最厭面前个，毋會厭Facebook啊，你啊，最厭面前个，對啊。對啊，愛念邊對𠊎，對啊，𠊎一樣老屈你啊。對啊，你會搞到念邊大，對啊，𠊎一樣老屈你啊。對啊，毋好Facebook啊，你做啊。對啊，佮你講啊，對啊，𠊎笑你啊，Facebook啊，你點點做，毋係上咧，該班人啊，姐老妹，姐老妹，係啊，你啊，姐老妹，恁樣就會激上都會激動𠊎咩？你問啊，會激動𠊎對咩？𠊎笑你啊！係啊，你3846人个一樣樣个狂人啊，最驚个叻，係啊，叻个黃不人，哈，無啊，各位最驚个妹妹上人个叻，係無啦？老妹，係啊，阿姐老妹好無？阿姐好無？老妹，老妹好，又聽到會腰間。係啊，你看到恁樣个毋夠錢个人，3846个，个狂人个，你會狂，會昏忒，會狂忒。對啊，自家正常都會變到會狂忒啊。對啊，佮你講啊。所以， 你望這自家兩儕兩姊妹係，等於講啊，係兩姊妹係真个搶人老公个哦。 係啊，係無啦？係無啦？係啊，又無去搞人个老公，又無講，毋係講有老公還愛搞人，係無啦？看別人个東西，係啊，係無啦？該幾百分人家看，係啊，你面對啊，你面就係幾百了，佮你講啊，對啊，啊，對啊，𠊎毋會立等恁樣講了，𠊎就上當巴拉啊，立恁樣講，對啊，𠊎毋會立等恁樣講啊，話你狂人啊，對啊，毋夠錢个人啊。對啊，有个天啊，有麼个，有目的个，對啊，有目的喊到麼个？這你樣做對啊，有因為一件東西啊，對啊。 Rencana，無rencana，無rencana，目的个無rencana。 啊，有目的啊，對啊。啊，像你恁樣人做，恁樣做對啊，有目的啊，佮你講，對啊，講父母講有目的啊，對啊。你無目的對啊，你毋會樣做啊，佮你講啦，對啊，因為你會得到這東西，過个對啊，想做愛滅小利人啊，啊，該心對啊毋良啊，你就會講到你隻貨咧，仰般仰般啊，這無用啊，佮你講啊，對啊，你仰般講都無用啊，你仰般做仰般發都無用啊，對啊，試毋到啊，係恁凶恁野个，都𠊎面前啊，對啊，佮你講啊，對啊。 Rencana嘛，有隻rencana愛到你。 係無啦？啊，係啊，係無啦？你面對啊，你廟下弄對啊，你幾百件人都分佢看个對啊，你面都幾百面哇，你面啊對啊，就你幾百哇，你面啊，就你幾百哇。對啊，嘛喊到就係你幾百，因為咧幾百面，嘛喊到幾百面，係無啦？你都喊到幾擺面了，你面都係幾擺了，因為毋知小禮啊。啊，幾擺都分人見人个看呢，你敢講你幾擺啊？𠊎幾擺係見人，分攏總人看哦。啊，你講你幾擺了，就你都幾擺面了，你面都係你幾擺了，這樣毋知小禮人啊。對啊。係無啊？你就係毋知小禮个人了，你面都係幾擺了，𠊎摎你講，對啊，你面啊，就係你幾擺了，喊到幾擺面了，係啊，知小禮个人對啊，正當个人對啊，該幾擺對啊，毋會樣發出來分攏總人看啊，你幾擺對啊，分自家愛个人看啊，自家老公个人看啊，自家愛个人看啊，你幾擺樣見人都分你看對啊，你都做千姐、秋風姐。對啊，啊，幾擺面，毋知小禮，你面啊幾擺，你幾擺啊，你面啊，對啊。跟你講啦，對啊，莫講到打打聲，係無啦，所以𠊎都毋愛个話，你知啊，𠊎毋愛用粒電來balas啊，毋愛啊，嘥氣啊，講話來講啊，無用啊，係無啦，哈？你免講吼，佢咧，有佢个錯啊，無人个錯啊，對啊，佢講个話咧，佢做東西，這佢个錯啊，對啊，係𠊎啊，自家講个對啊，佢無去聽啊，佢無去聽咧，這無出，你這班人對啊，這salah，仰啊對啊，啊，有做个salah，啊，講話毋著，做人無理，毋著，仰啊對啊，啊，佢一班人，該个部分人不排个對啊，啊，做麼个都著，講麼个都著，對啊，仰啊，對啊，哎喲，真係，係𠊎仰點點balas你對啊，𠊎試著𠊎欲狂忒了。 對，對。 恁遽狂了，𠊎喲，欲狂忒了。對。對啊。 係講，係講佢仰無分你跟你个，用係講佢無講來講啊。佢無講分你來講呢，佢都毋敢開向酒鬼呢。佢都愛加。 酒咯，係無啦，酒你子子孫孫个哦，佮你講哦，你無像酒你自家哦，酒你子子孫孫幾多代啊，麼个啊，對啊，啊，尋毋到來食。啊，係無啦？ 啊，佢無用到 啊，無好過。對啊，你廟下龍啊，對啊，你不幾擺見人都不會看的，你面幾擺面的，對啊，你去酒，贏等來，搦等來，酒你兩隻細貨。係無啦？你罵𠊎對啊，是非精，佮你講，𠊎脫淨淨，哈，𠊎淰𠊎幾擺分是非精看。你去酒，酒你兩隻細貨，對啊，啊，佮你講對啊，酒你兩隻細貨。𠊎酒好了，差不多哦，對啊，酒你兩隻細貨。酒你兩隻細貨，酒你老公，過會酒你。佮你講對啊，酒你本家人。對啊。所以對啊，像你這人咧，你想到恁真啊哈。哎喲，講人對啊，麼个都就講得到啊。哈，你想到搣小禮到人啊，搣小禮你自家。相信你个對啊，都摎你一樣个人啊，佮你講啦。係無啦？𠊎見到對啊，𠊎毋會用啊，𠊎毋會搦等个話客講你這狂人了。對啊，有目的个人了。對啊。係無啦？講麼个都無用啊，𠊎知手个啊。對啊，係無啦？ 叫你本人做事情會尋你，那這該講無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 講。啊，會從播人就講無，啊，無用做，無用做，該係大，你從播个嘛。咁你就話這。 你人家都係錄到毋好，毋開心。對啊，啊，各人各人對啊，拿隻碗，各人各人食飯哈，毋係本家人坐等來樣食个。對啊，各人各人出去，各人各人出去，係無啦？毋係本家人出去个。對啊，這人對啊，就恁冤枉个人了，對啊，係錄到毋開心啊，係錄到開心个人對啊，毋會打理人个生死，毋會講人个是非，毋會麼个都打理啊，毋會毋感恩人啊。對啊，啊，毋會麼个都打理啊。 對，𠊎當不想去打理人，你知道啊？ 係啊，係無啦？ 𠊎當不想去打理啊，去打理啊。啊？ 毋係喊佢佮你撿轉來咯，係無啦？ 哎，都毋係喊啊，你幫佢用麼个撿哪裡的啦，安老祖。啊？ 係啊，哎，佢講喎，Tampalak，佢講𠊎給你分你500千喎，有無？你隻發嘴狂，發嘴狂个講个，啊，𠊎就會走喎。對啊，啊，這幾擺對啊，𠊎都還走，對啊，啊，係𠊎對啊，無分隔日對啊，無分，係𠊎就分Tampalak 500千對啊，𠊎都講恁多下了，愛相信就相信，毋相信就好了。𠊎有分過你鐳無，Tampalak？ 無無無，哦，一頓都無。 𠊎有分鐳你喊你殺人無？ 無無無。 係有个對啊，係𠊎，係有𠊎講到無對啊，你可以走，對啊，可以走，對啊。 哎，姐，姐， 啊。 姐，姐，喂，姐，喂，係𠊎Tampalak又吞咗，係𠊎Tampalak咧，又吞咗你个500千來，做了電子嘛，你兩個，兩個都無關係啊。在哪啊嘛？ 啊，係啊，著無啦？佢講哦，隔日佢講哦，佢講隔日對啊，𠊎分你500千啊，對啊，啊，𠊎都愛去走啊，對啊，𠊎都愛走。係𠊎無分500，Tampalak 500千，對啊，你廟下龍對啊，啊，對啊，啊，你就知了，對啊，你幾時看到𠊎分Tampalak 500千？你知海嘛？幾時？𠊎講你知啊，啊，當𠊎講你知，咦，不再講，𠊎見到這，佢分Tampalak 500千了，係毋係𠊎佮你恁樣講啊？啊，到六聲，該聲放出來，係無呐？有無？𠊎有立等來啊，到，咦，𠊎見到係佢鐳啊，佢分Tampalak 500千啊，對啊，有無？啊，𠊎講恁多下，對啊，愛相信个人，對啊，就是愛恁樣想，𠊎愛恁樣分Tampalak鐳，分Tampalak鐳，對啊，你若生死，你得罪，對啊。𠊎講恁多下了，𠊎對啊，無恁樣分Tampalak鐳。𠊎家己買東西个，家己買幾下東西對啊，分有多佢就有，啊，這鐳分有多，有多个，對啊，啊，就有，啊，對啊，這𠊎都毋敢發誓，這就有，對啊，你係無，Tampalak？ 哎，哎。 啊，𠊎佮你買幾下東西間，𠊎係毋係分有多你啊？ 哎，哎， 啊，啊，一下分，有，一下，第一下分多你500出滴，啊，哎。無下就翻賣翻賣个兩三百千，分多你兩三百千，係無？ 有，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 有。 啊，有。係啊，啊，這兜哦，這兜哦，啊，就有个。你講喊𠊎恁樣，欸，Tampalak，欸，𠊎寄鐳分你，今日𠊎無恁樣做過。對啊，你像你恁樣垃圾咯，對啊，哎。 像你分𠊎鐳殺人下樣啊，殺佢个樣啊。 𠊎，可能係恁樣啦，佢講𠊎隔日寄500千分你啊，𠊎幾時寄500千分Tampalak啊？啊，你八分子你廟下龍啊，對啊，你幾擺海，你幾擺海，拿麼个插个，恁害死，對啊，無麼个都講得到啊。對啊，你幾擺恁害，對啊，無人屌，對啊，你去插佢啊，拿棍了好，拿麼个去插佢都好啊。對啊，哎，你有種，你種球類啦，你種个種球類對啊，咩類險招个啊，啊，插佢啊，該咩狗大啊，該種球類啊，狗大了吧？去插佢，係無呐？像你係恁冤枉哦，對啊，你廟下龍對啊，不再講對啊，你係恁冤枉，我跟你講啊，對啊，係啊，哈，係恁冤枉哦，哈，該只有害無人屌哦，係無呐？哈？又不再講哦，係無呐？像冤你了哦，哎喲，真係多人死毋了啊，哈，罵𠊎，哈，分社會真看𠊎幾擺，扣等來，贏等來，你啊，跟你講啦，毋知幾時會中風死啊，還倒轉去發誓啊。對啊，你發誓啊，你敢無呐？啊，你罵𠊎對啊，講喊社會真發誓啊，社會真跟你講啊，跟你講kan，喊社會真發誓，就會，對啊，喊佢廟啊，該對啊，啊，咩啊，麼个，觀音廟，對啊，啊，對啊，天后娘娘啊，該就，對啊，啊，像該查本一樣，係你社會真對啊，社會真，你社會真，你今日恁惜你爺哀，係無呐？啊，你咒你爺哀過咒你，咒你屋下人，對啊，啊，係𠊎有分你看𠊎東西，脫淨淨，對啊，啊，對啊，分你看，對啊，這係這不再講廟下龍講喲，罵你講喲，對啊，啊，你兩儕出來走。你社會真，你敢恁惜你爺哀kan，啊，咒過你，咒你爺哀咒咒个。咒你屋下人，對啊，毋好像再講，係無呐？係啊，係𠊎有脫淨淨分你看對啊，哈？𠊎過無切台啊，切子切孫啊，廟啊，該𠊎都敢恁樣咒，𠊎查本你乜咒好个哈？輪到你話，輪到你這班無牌个人个話，無點个人話，無樣無跡个人啊，毋正當个人啊，輪到你這班人啊，都毋敢去走。啊，𠊎全部你乜走好个哈。 係講你無做錯，你都開用走過，用个哪啦？ 係無啦？莫tolong四五六啊，哈？你啊，是非精啊，對啊，你愛毋到𠊎啊，改毋到𠊎資料啊，對啊，你麼个都講得到啊，哈？一聽𠊎，你問𠊎啊，啊，個人愛轉無啊？𠊎講，吂知啊吼，𠊎講𠊎去日本，佢講你去日本，𠊎去美國啊，哈？無下佢都決定了話。壓𠊎話，哇，講𠊎喲，麼个麼个了，哇，用个隻普通頭个廟下龍个嘴，即搣出來了恁樣啊！你看人家是非精啊，跟你講，人家吹佢大啊，跟你講啊，對啊，阿爸了佢啊，𠊎跟你，𠊎走落去啊，哼，對啊，跟你講啊，對啊，佢無下對啊，係𠊎，佢喊𠊎走𠊎呢啊，你敢走過無啊？你是非精啊？啊，你喊𠊎走𠊎呢分你看啊，𠊎無走分你啊。對啊，阿爸啦，佢喊𠊎分幾百你看，你是非精，tolong四五六啊。係𠊎愛你對啊，𠊎送人轉个啊，跟你講啊，對啊。啊，毋係你問𠊎個人愛轉無啊？𠊎會摎你講个啊，對啊，係𠊎愛你啊，對啊，𠊎送人轉个啊。跟你講啦，毋係你問𠊎啊，個人愛轉無啊？哈，改毋到𠊎資料，哈，改毋到𠊎，哈，都啊改話，𠊎分幾百你看了，麼个，你討𠊎呢看呢，你喊𠊎講𠊎呢分你看，𠊎都無會講分你看啊。阿爸啦，你講喊，你話𠊎分幾百你看，有可能無啦？連𠊎都毋分你看个話，𠊎幾百還分你看，又還老實啦。你敢走過嗎？啊，你兩隻對啊，你駁嘴狂，佮你是非精對啊，愛毋到𠊎，改毋到𠊎資料對啊，去走過，你走你本家人，𠊎走𠊎本家人，明白？你走你也愛，切下來走，係無啦？係𠊎有分幾百你看，你看，脫淨淨，分𠊎呢你看，你佮𠊎討𠊎呢看啊，𠊎都毋分你看啊。哈？阿爸啦，佢喊𠊎分幾百你看，tolong四五六啊！佮你講啊，你想到𠊎恁怨你啊，𠊎怨你送人轉分你掉了。𠊎愛你時候，麼儕搞麼儕，𠊎問你啊。對啊。 對，對，對，對。 哈？ 啊，哈？是非精已經無搞Facebook了。佢無搞Facebook了。 𠊎無理佢有搞Facebook，有時無可能啦，Tampalak。佢可能佢有時路嘛啦。 做麼呢？這貨咧，該隻咩廟下龍咧，都罵天地咧，無相干。你知佢會忘本是非精無？你看啦。 𠊎毋會理佢，你係是非精對啊，係佢忘本，你企出來講，係𠊎係哦，係𠊎無講个，對啊，企出來咯。你毋敢企出來，有欸，有講欸，佮你講啦。有欸，對啊，有欸佢擔把去欸，有欸有講，佢講是非精話𠊎咩三五十歸春，係無啦？啊，過分幾百佢看，過咧對啊，佢撿到這隻駁嘴狂个幾百啊，是非精家己edit啊，edit到咧基本佢啊，佢都駁等來罵啊幾百啊，啊，你講佢毋係，佢無份，是非精無份，係無啦？講咯，係無啦？像再講个都曉啊，你看，係無啦？像再講，隻隻人都曉啊，你愛走咯，無知咯。毋好撿咯，你呢都話係𠊎咯，哈，毋好拿來edit咯。係啊，所以呢，恁樣人都，所以這樣啊，哇，𠊎真係看到呢，這部分人這搞Facebook，這搞到，哦，麼个樣都有啊，真係啊。哎喲，𠊎真係看到無神啊，昏頭啊。這樣啊，行甲呢，這人無个啊，還毋知小禮啊。你想到𠊎啊，人家人，這個甲呢，這部分人啊，哈，無樣無跡个人啊，係無啦？毋做作𠊎話，講毋做作𠊎話。 像廟下龍欸，廟下龍，你起碼𠊎都係幾百面呢，廟下龍咧。你个幾百， 愛佢樣幾百面，佢面就幾百話，你看佢變，佢本人啊看佢幾百个啊，還放起來，放佢無，你看呢，佢面就幾百面話，有个幾百話。 這个Facebook都無分幾个面呢，無分幾百个面呢，佢係弄个幾百百分眾人看啊，該係个面嘛。 啊，係話就个面話，就無个面个啊，个面个啊，仰般講吼？就這個人啊，你看，係無啊？毋知唱麼个，哈，你嫌人。 佢不著个面都無骨个啊，佢面弄个，佢幾擺擺出去咯，又無骨个吼。啊？ 係哇？這多東西毋了，所以這樣𠊎就毋會恁樣話，這樣佢會仰般講啊，吼，仰般問班人啊，啊，到這邊來啊，仰般啊，上人啊，這嘛，哎喲，記毋到啊，記毋到𠊎。這樣因為你這一部分人來講个人啊，毋正常个人啊。對啊，你兩姊妹這樣毋正常个人啊，狂个人啊。對啊，係𠊎恁樣對啊，該下你講到𠊎又balas，講到𠊎又balas，連𠊎都狂个啊，佮你講啊，對啊，𠊎balas到對啊，無效啊，因為對啊，𠊎講balas你會對啊，你balas毋到𠊎啊，你無本事balas𠊎啊。你也無本事jawab𠊎啊，𠊎做恁多都無用啊。所以你恁樣般做，恁樣般講，恁樣般發，哈，恁樣般，你問，啊，你狂人哈，啊，你般講講，欸，做等去，做等去，狂等去，𠊎欲tukang笑欸，狂等去，狂等去。狂等去，對啊，狂等去，對啊，𠊎欲tukang笑欸啊，𠊎對啊，𠊎毋balas你對啊，𠊎毋會驚你啊，佮你講啊，對啊。哈，𠊎毋balas你，你都好知了。對啊，啊，𠊎毋立等來balas你，你都好知了。因為𠊎對啊，anggap你這人無个啊，過了你這人這狂人啊，毋正常个人啊。對啊，係無啦？你這人都無身份个人啊，佮你講啦，對啊。哈，都狂人啊，毋正常个人啊，係啊，恁多毋正式復仇个吼。哈，哎，分麼儕紅包，麼儕，咦，該下無得到紅包，都跟你買死，恁痛。你係銀行哈？哈？處理𠊎鐳个哈？哈？分利息𠊎哈？ 對，對。 哈？ 對。恁多大後過年都無搞，大後，大後。大後過年咯。 上次講个話，對啊，無意思啊，上次又答到你名。上次講个話，過年个話，對啊，啊，過年个啊，有空啦，了背。對啊。 大後了。係無啦？過年咯，大後。 大後了。係無啦？係鐳夠用个啊，毋會補習補習，係無喊到補習補習啊？這毋會嘛係？ 面白白。 你別講吼，毋會用，哈？ 面白白啊，補習面白白啊。有時面白白啊，無會使啦。 𠊎毋係講啥啦，𠊎講啥啦，這毋係生骨生骨哈。你別講吼，毋夠用，該鐳毋夠用，你別喊到麼个生骨生骨啊。 生骨生骨啊，生多生多啊，意思啦，生多生多啊。 生骨生骨哈，恁樣啊。毋順啊，毋順啊，對啊，毋順啊，恁樣啊，對啊，生骨生骨啊。對啊。啊，係啊，生骨生骨个，對啊，該鐳對啊，你講對啊，夠食夠用个，這啊，這，你別講吼，毋係生骨生骨个，對啊，愛食麼个都拿得出，愛買麼个都拿得出个，對啊，係啊，買都拿得出个，對啊。會嘛，係，過hidup都好个，對啊，開心个，對啊，啊，毋會恁樣，佮你講啦，係啊。係無啦，就係hidup毋到，hidup毋係開心个了，對啊，啊，毋happy个了，對啊，各人各人食飯，各人各人出，係啊，細貨，細貨，哈，又分細貨結，係無啦？哎喲，真實个哈，結到狂了，就做人來出去了，係無啦？哈，鐳毋夠用，又會管人，哈，分細貨結到，又會管人事。係啊，男人結到又會管人事。哎喲，恁像仰般講吼，恁像自家搣到佢恁樣个，恁樣个，對啊，啊，對啊。賴自家樣啊，恁樣啊，對啊，賴自家樣啊，對啊。係好佢都無講喎，係啊。啊，該毋好啊，對啊，佢都賴自家。啊，毋關自家事个，對啊，佢都賴自家喎，係自家對佢好啊，對啊，佢無講喎。像這人，這樣个人啊，對啊。分該野狗食過樣哦，係啊，野狗食到會肥个。 分該野狗食到會肥，該人類會就哦，養到後底哦，這啊，煞對過自家好个啦。哎呀，自家行過了，佢還會陪啊。咦，感謝你，哇哇哇，該妹咧，真心哦，還恁開心，無看到吼。啊，你今日這分𠊎食个吼，啊，哇哇哇，佢講吼，哇哇哇，感謝你，哇哇哇，佢講。一隻人了，像樣人了，毋係分人家激到轉了，佢毋會恁樣變講吼，恁猛啊了，廣府話講恁猛張啊，恁猛張啊，樣變講吼，恁起火啊，樣了，恁起火啊，樣了，啊，恁起火啊，了，該人啊，了，恁起火，係咯，了，會食个人有了，恁起火啊，樣了，啊，了人就分人家激到人了。啊，佢毋夠人講，佢麼个都講到，好麼个都講到，恁樣啊，這下咧，人這下就分人家激到个人。對啊，係啊，恁猛張哦，恁樣啊，這下猛張啊，這下廣府話講恁猛張哦，恁起火，係到恁樣起火，這下，啊，會食个人个樣恁樣，這下，啊，這都分人家激到个人，佮你講啦，係啊，你毋會分人家激到咧，毋會恁樣。 對，騙出毋騙出，𠊎毋會知啊。真真正正騙出，騙出，騙出毋騙出，𠊎毋會知啊。無律，𠊎毋會知啊。 你像恁樣知啊，佢自家都恁樣个人，佢講人家樣騙出騙出个，知啊。吂个你毋會騙出人啊，你好似恁樣講騙出騙出。你自家都恁樣人，對你細人騙出，這巴掌你自家癲子人啊。係無啦？ 係啊。 係啊，騙出你自家咧。 啊。 啊，你自家做賊，你都喊人做賊，係無啦？咁係毋係巴掌你自家做賊無啦？啊，吂个你無偷過人家東西，啊，你無偷過人家東西，你無做過賊啊，你吂个做賊毋同啊，你都做賊，你都自家做賊，你會喊人家做賊，咁係毋係巴掌你自家無恁硬啊，真係。係啊。 𠊎騙， 你免講吼。 𠊎騙出騙出，這𠊎吂識講个啊，你望這這兩條，過來佢想分人了，好。買朋友个，兩三個朋友个，紅紅白了。 𠊎毋會理佢，不過呢，這𠊎生日寄三條分佢，毋好講恁多，毋好講兩條兩條啊，該。對啊，𠊎生日這寄三條分佢，哈？上鐳了，你講𠊎講500千，係無啦？啊，慢慢，馬上馬上減了500千都好啦，欸，無係啦，對𠊎來講恁閒个啊，係無啦？鐳都得到咯，講恁多都無用啊，著無啦？哈？這鐳都無了，講恁多都無用啊，𠊎恁閒个。這500千食都分𠊎食忒个啊，𠊎恁閒个啊。對啊。不過𠊎無想到，這一張相片个垃圾相片，愛500千啊，樣啊，對啊，樣愛鐳啊，樣愛500千啊，樣啊，對啊。𠊎又毋知啊，樣啊，對啊。啊，得到个鐳啊，對啊，𠊎ยัง知啊，樣啊，對啊，ยัง講𠊎知啊。對啊。𠊎恁閒个，𠊎無係啦。對啊，毋好打理𠊎銀行啊，對啊，毋好打理𠊎鐳對啊，因為你毋係𠊎放鐳个銀行對啊，毋好打理了，對啊，鐳係𠊎啊，𠊎分萬儕紅包𠊎生事，𠊎分也係𠊎生事，𠊎毋分樣𠊎客𠊎生事，對啊，毋關你事啊。對啊，係你愛對啊，你个飯愛你佮𠊎講，係無啦？毋好打理，毋好打理𠊎分萬儕萬儕萬儕，啊，該下無紅包得了，毋好打理恁少理啊。對啊，你恁樣講對恁少理啊，分人家想你啊，著無啦？哈？著無啦？你又毋係𠊎放鐳个銀行，你講𠊎放鐳个銀行啊，哈，又毋同哈啊，你佮𠊎講吼啊，你利息幾多啊，吼，仰般仰般哦，吼，啊，仰般仰般哦，吼，恁樣又毋同係無啦？你又毋係𠊎放鐳个銀行，哈？你打理？愛打理𠊎鐳，啊，分哪儕問哪儕，分哪儕紅包紅包个吧，又無，該下就無得紅包个，麼个麼个。對啊。𠊎分𠊎生事啊，𠊎客啊，對啊。鐳係𠊎个啊。 欸，對。自家鐳麼儕个，𠊎當時你講哦，無分麼儕，無分麼儕， 係啊，你就，啊，係啊，你你講你啊，𠊎放鐳銀行就毋通啊，係無啦？你摎𠊎講啊，仰般仰般啊，係無啦？你又毋係，哈？會打你？ 這个無口心个人啊。人多鐳多，tapi情況。 你都喊到个天人了，仰般講吼？哎，毋知仰般講，𠊎真係兩人。𠊎就仰般講吼？𠊎就毋知，毋知啊，分𠊎知道，恁樣兩人罵人个係麼个樣？係啊，分𠊎知道恁樣啊，分𠊎知道啊，哎喲，真想毋到恁樣啊，間係無啦？咦，吂加你樣，渣渣摎自家好，係啊？咦，吂加你个背後啊，插自家一咩插自家一刀恁樣，對啊，係啊，不過天毋肯，係啊，佢害自家天毋肯啊，啊，天會毋肯，會害到佢自家，摎你講對啊。 你毋係無啦？係好人無樣做事情啦，姐。好人呢，你記得記得个，佢無後悔个東西。 毋會恁樣做，摎你講啦，自家講自家好無用，你恁樣喊到好咩？你害人，講壞人，枉不人，啊，人家對你好，你都還愛害人，啊，愛插人一刀，你恁樣喊到好咩？哎喲，𠊎變喊到毋好了，喊到壞了，哎喲。你恁樣做了，都係好了，𠊎都毋知仰般講喊到壞了。哈？你害人了，枉不人了，講壞人了，惹人了，哈？毋知人家好了，你這就係毋係好人了，對無？啊，交朋友了，背後插你一刀啊了，這都毋係好人了。𠊎摎你講啊，Tampalak，恁好个朋友了，你都愛提防啊，愛小心啊，摎你講啊。𠊎摎你講啦，對啊，apalagi恁樣Facebook啊，你識个，係啊，你都無遇到。哼，見到啊，還過愛小心了，你試到啊，試過樣啊，你還毋會小心啊？啊？ 對，對，對，對。 就無啦。啊，恁好朋友啊，對啊，都愛小心啊，提防啊，摎你講啊，apalagi恁樣啊，啊。 啊，對，對。 見都無見過，哈，自家有見過个朋友啊，恁好朋友都愛提防啊，摎你講啊，apalagi恁樣Facebook啊，你識到个阿蘭阿伯，係嘛，愛用到有个哈，係，還過你還過提防个啊，摎你講啦。係啊，因為到你麼个都做得出來啊，麼个都敢做啊，敢講啊。 或者𠊎都注意毋到，佢當初事情个時候，恁好个人。吂知佢背後背个講話係講對，會弄對對對對，啊，先弄个恁好嘛。 𠊎父母啊，開頭𠊎都想到佢恁好个人啊，對啊，啊，分腹肚啊，輸下呢，佢講哦，就分佢食哦，麼个麼个又好，𠊎想到，這貨恁好心吼，佢恁好，係無啦，恁好心，這貨恁好心，𠊎還讚佢哦，𠊎講啊，毋會多買吼，啊，自家做好心對啊。自家好係無啦，就愛做好，𠊎還摎佢恁樣講啊。對啊。咦，mangkali𠊎父母啊，看salah人啊，父母啊，𠊎啊。係啊，𠊎父母啊，𠊎真識𠊎父母哦，𠊎老實講哦，𠊎認𠊎自家哦，𠊎父母哦。對啊，𠊎父母啊，𠊎踢个天啊，踢放鬆啊，對啊。廣府話講啊，踢放鬆啊，你知曉聽無？ 啊，這，佢無客家話講踢大風，踢大風。 毋係踢大風，毋係哦，踢大風還大風哦，放鬆還放鬆哦，你毋講吼，佢踢放鬆啊，比自家𠊎綁等這索對啊，恁樣啊，綁到，你毋講吼，你毋講吼，恁樣恁樣啊，踢放鬆對啊，恁樣啊，無去提防恁樣，對啊，無去提防恁樣，踢放鬆啊，對啊，無去提防恁樣啦，好似恁樣講啦。 哦，踢相信啊，踢相信。 啊，踢放鬆啊，對啊，踢恁樣，踢，無去提防啊，對啊，啊，無去注意，無去提防啊，對啊，踢放鬆恁樣，對啊，啊，毋謹慎啊，對啊，毋謹慎啊，廣府話講毋謹慎啊，這自家咧，無看清楚啊，恁樣啊，對啊，啊，踢个天啊，無恁樣啊，凊彩啊，恁樣，對啊，無去看清楚啊，恁樣，對啊，凊彩啊，恁樣啊，對啊，呀，該嘛係恁樣啊，對啊，啊， 對對對對對。 啊？啊？ 這係講，你把你這下無小人哇？小人啊？ 啊，係，廣府話就講小人啊，廣府話就係講小人啊。小人啊，小人。 無注意到。 小人啊，小人，小人，廣府話講小人，即係喊到麼个小人，你知毋知啊？即係咧，毋甘願人，即係對人壞，講壞人，對啊，人家無愛講到去，對啊，啊，這都喊到小人，對啊，啊，廣府話講小人，小人，對啊，小人，對啊，啊，自家客家講都講係小人个對，對啊，啊。啊，佢就這人話，Tampalak，啊，像這人，對，就這人話，啊，看人家好都毋甘願，啊，看人家好過佢毋甘願，啊，看人家有過佢又毋甘願，樣對啊，啊，這都喊做小人話，啊，害你啊，係啊。背後啊，害你啊，講壞你啊，樣對啊，啊，忘不你啊，這都喊做小人話，跟你講啊，對啊。啊，學廣府話講啊，小人話，小人話，啊，人家講打小人，打小人，你知無？啊，你乜有打小人哈，用鞋去打呀。對啊，用鞋去打呀，打小人啊。 自家地方無啊，把當佢好人嘛，啊咧。這無小人啊。 啊，這都喊做小人話，打小人个，對啊，人，啊，打這人話，用鞋去打，對啊，你想講啊，一人一下，對啊，打小人啊。 好啦，𠊎差毋多𠊎知 五個球啊，該打呀，五個球啊，該打呀。對啊。 姐，姐，姐。 喂。 喂。差毋多𠊎再通知啊，五個个，所以你嘛無錢，啊，多壞人啊。 哎呀，洗髮水啊，真的。 對啊，五個个 洗髮水啊。對啊，Tampalak。洗走个水水个，這洗走佢啊，這樣小人，小人啊，這洗走佢。 哎。小人啊， 啊，到自家這去拜神，自家拜神這，念都出來，念都出來這，啊，念都出來，這，念都出來。𠊎差不多這，𠊎心肝肚啊，該念个，有念到，有念到別隻，對啊。不過咧，𠊎立定來講，對啊，𠊎無恁樣啊，因為對啊，無意思啊，講，念，立，咩啊，咩啊，立忒久啊，樣，對，無意思啊，該啊，對啊，立忒久啊，樣，對啊，真講真講啊，該下，啊，該人想到自家做麼个樣，但，啊，𠊎立一下。不過咧，𠊎拜時節，對啊， 𠊎念恁久哦，拜等哦，念恁久，拿等个香等，目珠霎霎等啊。啊，拜恁久哦，𠊎个心肝肚念念哦，心肝肚有念哦。係啊，別隻𠊎心肝肚有念哦，𠊎老實講哦。𠊎立時節等，𠊎就，即係無講恁多出來恁樣等啊，因為無意思啊，立等啊等。係啊。𠊎拜時節都有目珠霎霎，拿等个香間，啊，念分个天后娘娘聽啊，觀音娘娘聽，恁樣等啊，啊，𠊎就有。 該乜從該儕忘本𠊎騙个狗馬龍40條咯，咁𠊎救咯，白公平被救咯，啊，𠊎乜救咯，噻。哎，𠊎有殺咧，狗馬龍啊，你也騙出你40條，你啊，𠊎Tampalak，毋就結婚个啦。啊。其他就，其他堂啊，啊，啊， 你咪不過你免講吼，Tampalak。 啊？ 做麼？不過𠊎有看你啦，𠊎看你啲啊，你有分人恁樣，但拿等了，你間有分个樣，挑戰人，挑戰人哈。 啊。 係啊，個有買單車分个阿婆，係个細貨，係無？係了無？ 係哇，有了了哇。 啊，𠊎有看，𠊎有看了了。開頭時節𠊎係吂个建議，自家兩儕吂做朋友恁樣，對啊，吂知啊，吂知細儕吂知。𠊎有看了了。 𠊎咪定佢都係忘本咯，佢你部分你咪忘本咯，boss𠊎哦，見出無事故咯。哎，過來。 𠊎有看到你，你邊講吼，你有發出來，有影出來，有立出來哈，你分萬儕萬儕个鐳，樣个𠊎有看，𠊎有看了了，不過𠊎吂識你。𠊎有看了了，你吂知𠊎係哪儕，𠊎吂知你係，𠊎知你係哪儕，不過無做朋友。𠊎有看了了。係樣講都，係樣講，你有分別隻人了，Tampalak，恁樣講个。 啊？ 恁樣講都，你免講吼，你得了鐳都無40條啊？ 樣，敢呀？係啊，你又分忒隻人家，𠊎更有看你，你等來哈，啊，買分个細伙子差个，講啊，看你又分个，辦到个，分个口子人啊，口子人啊，樣个拿等鐳來養，等來樣啊，等係咪這，係咪你係咪拿到這鐳樣个啊？ 係啊，過來个，一路个路過，中節个啊，過節過節个啊，中節。 啊，係啊，恁樣講，這40條都毋係你減少啊，恁樣講啊。 係啊，逐逐逐个路拿分个。 哦，這係𠊎講啊，講白道係無啦？𠊎，這你意思你減到這40條間，人家本來你這40條。不過咧，𠊎看到你間，你又養出來，又發出來，又叻，哈，你本來3萬3樣間。 也拍包鐳了啊，也拍包鐳分人一粒分个黃鐳了啊，佢毋知啊，佢都講，真是老白啊，了啊，你該該啊，厲害啊，無鐳啊，無本事啊。哎，做出來上世間，佢間毋知嘛？啊？𠊎咪講你愛做，哎呀，𠊎咪得，跟你等你，可以了。啊，講𠊎袂，三月是條嘛，有哪呢？ 恁樣講，你減掉這鐳都無40條啦，係無啦？你用个啊，減落這鐳了無40條啦，跟住分別人。 用你啊，用哪隻？對，對。你莫擺用哪，打啦，分哪隻？跟分你，條分你，擺用來表達。 你摘下摘下，爸爸啦。你講會摘下摘下。 𠊎講啊，因為像你往擺樣个啊，你分𠊎鐳樣个啊，啊，你分了紅包，分了200，樣你分啦。那jumlah就落去到，袂用40條去咯。你可能用手拿去嗎？ 恁樣毋通哦，爸爸啦，恁樣毋通哦，𠊎分你，𠊎分你，跟還分你，𠊎分，𠊎還獨立責任，跟還獨立責任，還吧。獨立責任，跟个鐳跟毋係你得，恁樣又毋通哦。 佢只隻加做話，講下咯啊，40條咪40條。 毋曉啦，爸爸啦。毋曉啦，因為這鐳跟分別責任跟毋係你食忒，這分个還獨人个人食忒。 我等佢講話啫。 毋曉，恁樣加落去啦，爸爸啦，毋曉啦。𠊎就毋曉，𠊎老實講啊，毋曉，恁樣加落去哦。 對對，makanya𠊎淡白啦咧，你毋記得用酒鬼哇？係單殺，係酒鬼單殺哇？佢講啊，平價都40條，無夠就出去。𠊎毋記得單殺嘛。 無啊，看你有粒電來喎，淡白啦，𠊎又毋知哦，𠊎看到你有粒電來喲，有，係啊，本來3萬3個，个贏出來拿電來，過買車分个細貨誒，𠊎看你有粒電來喲，有發出來喲，咁个買來，係買來，係啊，个係買來呐，你用做買來呐。 哎，該係等於啦，該係等於人家去講話个好，樣penting該兩儕kan知啦，不如該兩儕也知。 相比於淡白啦，𠊎拿出50條，係啊，𠊎拿出50條，𠊎喊，過咧𠊎喊你分萬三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 ，係啊，分就多就贏了，係啊，咁即係你無得了50咯，你得了就多咯。啊，係𠊎都恁樣算咯。這邊𠊎跟有喊你，啊，分萬三萬三，辦到萬三萬三，分萬三萬三kan，啊，𠊎寄50條分你，係啊，啊，𠊎喊，𠊎寄50條分你，𠊎喊你分萬三萬三萬三，係啊，啊，分好了，啊，佢就多呢kan，咁你無得50條了喎。 這個，操作你自己50條來啊，𠊎係，你知，𠊎講你知。 這貨店啊，淡白啦，基本个係人啊，係啊。老子个，喊𠊎老子个，佢本來屋下个人啊，這貨店啊。佢本來屋下个人。老子哦。你講啥啦，毋係老子啊，老阿婆太啊。對啊，你看你講咩呢，淡白啦。𠊎看毋到啊，你个 follow分𠊎啵，你嘛。 係咪？ 你隻芒果，你隻芒果。哈？ 係咪？𠊎這隻看毋到comment啊，真係都寫死了，𠊎緊張看毋到啊。 佢喊你辣哥哦，哎喲，tolong死毋得啊，真係啊。佢喊你辣哥哦，你隻細路們啊。佢喊你辣哥啊，Tampalak。 啊，你又買。 這都會，這人咪講吼，啊，這都人咪吼，這人對啊，都無也愛交招个，人你講，對啊。又係愛鐳哦，又係愛鐳哦，Tampalak。又係愛鐳哦，過年了，係吧？又係愛鐳啊，𠊎乜老子，𠊎老伯，咩啊，老阿太婆啊。𠊎都毋識你个鬼啊，係無啦？𠊎老太婆啊，乜老子啊。 像你恁樣講，你恁樣講都很承認你咯，乜廟下龍。天下地仙。 欸，𠊎乜，𠊎恁老了，係啊，𠊎係恁老了，又濟又老，𠊎乜老子哦。 你這個老子已經乜不啊？ 𠊎老太婆。 廟下龍的，係廟下龍，你先有個老子先，你老婆叫樣樣。 佢喊到𠊎老子，這係後生个啊，你隻細路們啊，啊老太婆，乜老子，這啊老太婆啊。 老都老啊，跟人家講話啊，係吧？ 係嘛，𠊎老太婆啊，你知啊，𠊎孫幾多隻啊，你知無？啊？𠊎係老太婆啊，你知無？ 每隻人， 啊，你知無？你喊𠊎老子。 每隻人都會老啊，像你廟下龍啊，啊，咱來比比問𠊎老婆咯，你來發𠊎老婆个相啦。哎喲，廟下龍係。 𠊎毋會真个，啊，感覺到𠊎老太婆吧，還靚，欸，這嚇死人了，行出來喲。你看𠊎，看𠊎這人無啊？你講𠊎 face 啊，啊，滾蛋滾蛋，𠊎看你會走死無命無？ 毋係，毋係滾蛋滾蛋啊，對對。毋係滾蛋滾蛋，可能你太有年紀了。 𠊎無駁你，滾蛋滾蛋，𠊎有駁你咩哈？𠊎毋知哦，記得係𠊎駁你，𠊎都看毋到你啦。𠊎無駁你，總總總總。哦，佢喊𠊎無駁佢，𠊎無駁你，滾蛋滾蛋。𠊎無駁你，你無搣到𠊎，都無駁你啦，滾蛋滾蛋。老太婆啊，𠊎孫係恁多隻个啊，同你講个啊，哎喲，喊𠊎老子哦，真係忒後生啊，喊𠊎老子。老太婆啊，毋係老子啊，老太婆啊，𠊎孫係恁多隻个啊。哎喲，你會啊？哎喲，會哦。哦，會啊。吹過，你識到麼个會？啊？你識到麼个？你會鐳啊？哦，鐳你打分啊，細路們。係無啦，過年啊，白切啊。哎喲，真係恁棒哦，你這人啊吼。恁棒哦，無種細路們，係無啦？係啊，佢會鐳啊，Tampalak，佢會𠊎啊，Tampalak，佢毋知識到麼个啊，佢會𠊎啊。𠊎恁樣講啥啦哦，Tampalak。哈，𠊎講啊，吼，你喊𠊎老子這忒後生个，哈，喊𠊎老太婆，著無啦？係無啦？我，你看，Tampalak。Tampalak，哎。Tampalak硬核欸。Tampalak。Tampalak，喂。Tampalak。Tampalak係毋係？Tampalak。Tampalak。愛鐳摎𠊎講，細路們，真係你个電子人了吼。係啊，又毋敢用akun asli。哦，真係个，還喊𠊎老子，都話做老太婆啊，老子，老子。